కేర్ఫుల్గా వింటే మీకు అర్థమవుతుంది. సో పురుషోత్తమ యోగము. సో మనం ఇంతకుముందు ఏం నేర్చుకున్నాము అంటే క్విక్గా చూస్తే 3 గుణాలు ఏమిటి అంటే సత్వరజస్ తమో గుణాలు. ఈ సత్వరజస్ తమో గుణాలకు పైన ఉండేది ఏమిటి? అది ఎవరికన్నా ఆన్సర్ తెలుసా? తెలిస్తే చెయ్యి రేస్ చేయండి, హ్యాండ్ రేస్ చేయండి అన్న. నువ్వు కంప్యూటర్లో చేయాలి నన్ను, బట్ చెప్పు. రేతిక. ఓకే, హరే కృష్ణ. చెప్పమ్మా రేతిక. పర్వాలేదు చెప్పు. సత్వగుణం మాతాజీ. సత్వగుణం శుద్ధ సత్వగుణం అంటారు. సత్వ రజస్ తమో గుణాలు మూడిట్లోకి సత్వగుణం మంచిది. అయితే ఈ సత్వగుణంలో ఉన్నవాళ్ళు ఒక్కొక్కసారి ఏం చేస్తూ ఉంటారు, నేను చాలా మంచివాడిని, మంచి పనులు చేస్తున్నాను, నేను మంచి మార్గంలో ఉన్నాను అని అలా మంచి హ్యాపీగా ఫీల్ అవుతూ ఉంటారు. అంటే నేను చేస్తున్నాను, మంచిగా ఉంటున్నాను అలా అనుకోకుండా ఇదంతా కూడా భగవంతుడు నాతో చేయిస్తున్నాడు, ఆయన తృప్తి కోసం చేస్తున్నాను అనుకోవాలి. కానీ నేనేదో చేస్తున్నాను అని ఫీలింగ్ ఉండకూడదు. ఆ ఫీలింగ్ ఉంటే మళ్ళీ బద్ధులవుతారు ఈ ప్రపంచానికి. అందుకని అలా నేనే చేస్తున్నాను, మంచి పనులు చేస్తూ సత్వగుణంలో ఉన్నప్పటికీ నేనే చేస్తున్నాను అనుకోకుండా భగవంతుడు నాతో చేస్తున్నారు, ఆయన తృప్తి కోసం చేస్తున్నాను అనే భావంతో ఉండాలి. అలా ఉండగలిగిన రోజు ఈ 3 గుణాల కంటే పైన ఉన్నది శుద్ధ సత్వగుణము అంటారు. అప్పుడు దాంట్లోకి వెళ్తామన్నమాట. సో ఈ సత్వరజస్తమో గుణాలు మూడింటికంటే పైన ఏ గుణం ఉంది అంటే శుద్ధ సత్వగుణము. ఓకే, అది ఆన్సర్. ఓకేనా? హరే కృష్ణ. బట్ వెరీ గుడ్ నాన్న. సత్వగుణం నువ్వు కరెక్ట్, ఆల్మోస్ట్ కరెక్టే. కాకపోతే దాంట్లో ఒక్క చిన్న పాయింట్ ఉందన్నమాట. మనం మంచిగా ఉంటున్నాము అట్లా అనుకుంటూ ఉంటారు సత్వగుణంలో ఉన్నవాళ్ళు. అలా కూడా అనుకోకుండా మనం ఆ 3 గుణాల కంటే పైకి వెళ్ళాలి. శుద్ధ సత్వగుణంలో ఉన్నవాళ్ళు మంచి పనులు అలా భగవంతుని పూజిస్తూ మంచి పనులు చేస్తూ ఉంటూ కూడా వాళ్ళు నేనే చేస్తున్నాను అనుకోకుండా భగవంతుడి కోసం చేస్తున్నాము అన్నట్లుగా ఉంటారు. నేను కాదు చేసేది, భగవంతుడు తృప్తి కోసం నా డ్యూటీ ఇలా ఉండాలి నేను అనుకుని చేస్తారనమాట. అది శుద్ధ సత్వ గుణం. అది ఈ 3 గుణాల కంటే పైన ఉన్న గుణం. ఓకే, అర్థమైందా? ఎవరికైనా అర్థం కాని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి అమ్మా ఈ పాయింట్. ఓకే, వెరీ గుడ్. సో అందరికి అర్థమైంది. నెక్స్ట్ హౌ కెన్ వి అటైన్ దట్ గుణ? హౌ కెన్ వి అటైన్ శుద్ధ సత్వగుణంలోకి వెళ్ళాలి అంటే మనం లాస్ట్ చాప్టర్లో చూసాం. ఎప్పుడు కూడా భగవంతుణ్ణి మనం ధ్యానిస్తూ ప్రతిఫలాన్ని ఆశించకుండా కర్మ చేయగలిగితే, ఈ కర్మ అంటే ఏమిటి? కర్మ అంటే ఏదో బ్యాడ్ మాట అనుకుంటాము మామూలు మాటలు, కానీ కర్మ అంటే బ్యాడ్ ఏం కాదు. మంచి కర్మలు ఉంటాయి, చెడు కర్మలు ఉంటాయి. కర్మ అంటే అసలు అర్థం ఏమిటి అంటే యాక్షన్, జస్ట్ పని, ఏదో ఒక పని చేయటం కర్మ. సో మంచి కర్మ, చెడు కర్మలు. సో మనం ఆ కర్మ ఏ పని చేసినా ఇది నాకు రిజల్ట్ కావాలి అనుకుంటూ చేస్తాం. ఏమంటున్నారు మనకి ఇక్కడ? ఆ రిజల్ట్ గురించి మీరు ఆలోచించొద్దు, పని బాగా చేయటం వరకే చూడండి. ఆ రిజల్ట్ భగవంతుడికి వదిలేయండి, ఆయనే చూసుకుంటాడంటున్నారు. ఎగ్జాంపుల్ ఏమిటి? మీకు రేపు టెస్ట్ ఉంది, చదువుకోవాలి. ఎందుకు? పరీక్షలో నాకు అంటే పరీక్ష అనేది బాగా రాయటం మీ డ్యూటీ, మీ స్వధర్మాన్ని మనం చెయ్యాలి. మీ స్వధర్మం అంటే మీ డ్యూటీ ఏమిటి? స్టూడెంట్స్గా మీ డ్యూటీ బాగా చదువుకుని పరీక్ష బాగా రాయాలి, క్లాసులో బాగా మంచి మార్కులు తెచ్చుకోవాలి. కాకపోతే మనం చదివి రాయవలసిన బాధ్యత మనది కాబట్టి అంతవరకే మనము చెయ్యాలి. ఇంకా ఈ పరీక్షలో 99 వస్తాయా, 100 వస్తాయా, లేకపోతే 80 వస్తాయా, 90 వస్తాయా, ఆలోచనలన్నీ పెట్టుకోకుండా పరీక్షకు బాగా చదివి ప్రిపేర్ అయ్యి రాయటం వరకు. ఆ తర్వాత ఎంత వస్తుందన్నది భగవంతుడి మీద మనం వదిలిపెట్టాలి. అది
ఇక్కడ చిన్న ఎగ్జాంపుల్ అన్నమాట, మీకు ఈ అర్థం ఆ ఫలం మీద, ప్రతిఫలం మీద, యాక్షన్ యొక్క, మీరు చేసే పని యొక్క రిజల్ట్ అంటే ప్రతిఫలం మీద మనకు ఆసక్తి ఉండకుండా పని బాగా చేయటం వరకే మనం కాన్సన్ట్రేట్ చేయాలి, దాని మీద మన దృష్టి పెట్టాలి. సో పరీక్ష ఉంది అంటే బాగా చదవాలి, బాగా రాయాలి. ఆ తర్వాత నాకు 99 వస్తాయా, 100 వస్తాయా, ఈ ఆలోచనలు అనవసరం. మనం బాగా చదవటం, రాయటం వరకు మన డ్యూటీ, అది చేయాలి. ఆ తర్వాత భగవంతుడు ఏది ఇస్తే అది ప్రసాదం అనుకుని తీసుకోవాలి. అది సో అలా ఉంటూ భగవంతుణ్ణి ఎప్పుడు మైండ్లో ఉంచుకుంటూ ఉంటే కరెక్ట్ అయిన మార్గంలో ఏ పని చేసినా ఆయన మెచ్చుకునే విధంగా చెయ్యాలి అన్నట్లుగా ఉంటే మనము ఆ శుద్ధ సత్వగుణంలోకి వెళ్ళగలుగుతామని చెప్తారు. తర్వాత ఆ విషయాలన్నీ నిన్న మనం క్లాస్లో చూసాము. సో ఇప్పుడు 15వ చాప్టర్లో ఏంటన్నది చూద్దాం. సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ సెడ్, ఏమన్నారు? దేవాది దేవుడు, ఇట్ ఈస్ సెడ్ దట్ దేర్ ఈస్ అన్ ఇంపెరిషబుల్ బనియన్ ట్రీ, ఒక మర్రి చెట్టు ఉన్నది. అది ఎలాంటి మర్రి చెట్టు? ఊర్ధ్వమూలం అధశాఖం. ఇది చదువుతాను. ఊర్ధ్వమూలం అధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేత్. భగవానుడు ఏమని పలికారు? వేళ్ళు పైకి, మీకు ఇక్కడ కనిపిస్తోందా? మీకు ఈ బొమ్మలో చెట్టు, దాని యొక్క రిఫ్లెక్షన్ వాటర్లో కనిపిస్తోందా అందరికీ? ఓకే, సో ఓకే, వెరీ గుడ్. సో దీనికి మీరు రిఫ్లెక్షన్ చూడండి, పైన చెట్టు కాదు, రిఫ్లెక్షన్ అంటే కింద ఉన్న ప్రతిబింబం అన్నమాట. ఆ రిఫ్లెక్షన్లో ఏం జరుగుతోంది? వ్రేళ్ళు పైముఖంగా ఉన్నాయి, కొమ్మలు క్రింది ముఖంగాను, వేదమంత్రాలు ఏమో ఆకులుగాను కలిగినటువంటి ఒక నశింపులేని అశ్వత్థ వృక్షం అంటే రావి చెట్టుగా చెప్పబడినది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు అని చెప్తున్నారు. ఈ వృక్షం అనేది ఒకటి ఉంది. ఇది ఏమిటి అంటే దీని వ్రేళ్ళేమో పైకుంటాయి, దీని యొక్క ఆకులవి కింద ఉంటాయి. అంటే కరెక్ట్గా అద్దంలో చూస్తే నీళ్ళల్లో ఎలా అయితే మనకి తలక్రిందులుగా కనిపిస్తుందో అలా ఉంటుంది అని చెప్తున్నారు. అయితే దీనిని తెలుసుకున్న వాళ్ళు, అర్థం చేసుకున్న వాళ్ళు, వేదాలన్నింటినీ అర్థం చేసుకున్న వాళ్ళు అలాంటి వాళ్ళు అవుతారు దీనిని తెలుసుకుంటే అని చెప్తున్నారు. సో దాని అర్థం ఏమిటి అంటే, మన ముందు స్పిరిచువల్ వరల్డ్, మెటీరియల్ వరల్డ్ అంటే తెలుగులో ఏమిటి? ఆధ్యాత్మిక ప్రపంచము, ఆ తర్వాత మన భౌతిక ప్రపంచం. ఇంకా తేలిక మాటల్లో చెప్పాలి అంటే ఆధ్యాత్మిక ప్రపంచం అంటే భగవంతుడి ప్రపంచం, భౌతిక ప్రపంచం అంటే మనమందరం ఉండే ప్రపంచం. ఓకే, సో ఈ స్పిరిచువల్ వరల్డ్ అంటే ఆధ్యాత్మిక ప్రపంచం పర్మనెంట్, ఎటర్నల్ అంటే శాశ్వతం, ఎప్పటికీ ఉండేది. అందుకే ఎప్పటికీ ఉండేదానికి ఏమని పేరని చెప్పాను? ఎవరికైనా గుర్తుందా? ఎప్పటికీ ఉండేది కాబట్టి భగవంతుణ్ణి కానీ మన ఆత్మని కానీ మనం అందుకని ఏమంటాము? మన ఆత్మ అంటే ఏమిటి అని చెప్పాలనుకున్నాము. ఎవరైనా ఆత్మ అంటే ఏమిటి అని డెఫినేషన్ అడిగితే ఏం చెప్తారు మీరు? సచ్చిత్ ఆనంద అని చెప్పాను. ఎవరికైనా గుర్తుందా ఈ విషయం? సాయి చరణి, హరే కృష్ణ, చెప్పమ్మా. వెరీ గుడ్. సత్ అని ఎందుకంటాము? ఆత్మని సత్ అంటే ఏమిటి? ఎవరైనా చెప్తారా? సత్ అంటే ఏమిటి? షణ్ముఖశ్రీ, హరే కృష్ణ నాన్న, చెప్తావా? మాతాజీ సచ్చితానంద. సచ్చిత్తానంద, వెరీ గుడ్. ఆత్మ సచ్చిత్తానందలో సత్ అంటే ఏమిటి? సత్, చిత్, ఆనంద, సచ్చిత్తానంద. సత్ అంటే ఎటర్నల్, శాశ్వతము, మార్పు లేనిది, చేంజ్ లేనిది. ఎగ్జాంపుల్ ఏమిటి అంటే ఇక్కడ మాతాజీ సిద్ధ్ అంటే సావులు. ఏంటమ్మా? మాతాజీ మీరు సచ్చిత్
చిత్ అంటే సౌలు. సౌలువా? సౌల్. సోల్, సోల్, SOUL, సోల్. చిత్ అంటే సోల్, అది ఒట్టి చిత్ అంటే అవేర్నెస్, జ్ఞానం, నాలెడ్జ్ అని అది. సో సత్, చిత్, ఆనంద ఈ మూడు కలిపితే ఆత్మ, సోల్. ఓకే, దాని యొక్క లక్షణం అది, సత్, చిత్, ఆనంద, ఆత్మ. సో ఒక్కొక్కటి చెప్తాను వినండి. సత్, చిత్, ఆనంద మూడు మాటలు కలిపితే సచ్చిత్తానంద అంటాం మనం, సోల్ని కానీ ఆత్మని కానీ. ఇంగ్లీష్లో సోల్, తెలుగులో ఆత్మ. ఓకే, సో సత్ అంటే ఏమిటి అంటే ఎటర్నల్, ఎప్పటికీ మార్పు లేనిది, ఎప్పుడు అలాగే ఉండేది. అలా ఎవరుంటారు? ఎవరైనా ఉంటారా? ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది పుస్తకం. ఈ పుస్తకం ఈరోజు పుస్తకమే అని చెప్పాను. ఈ ఎగ్జాంపుల్ ఇంతకుముందు చెప్పాను, ఎవరైనా గుర్తుందా ఎవరికైనా? పుస్తకం ఎగ్జాంపుల్. ప్రశాంతి ఏంటమ్మా చేయతావు, ఏం చెప్తావు చెప్పు. మాతాజీ పరమాత్మ ఎప్పుడు పర్మనెంట్ గా ఉంటాడు. వెరీ గుడ్. మార్పు లేకుండా ఉండేది ఎవరు అంటే సచ్చిత్తానంద విగ్రహుడు పరమాత్మ అని చెప్పి చెప్పుకున్నాము. ఆయన అంశ కాబట్టి మన అందరి ఆత్మలు కూడా పరమాత్మ యొక్క అంశ. అందుకని మన ఆత్మకు కూడా పరమాత్మలాగానే సచ్చిత్తానంద ఎప్పటికీ కూడా ఉంటుంది. సత్తు ఎటర్నల్, శాశ్వతం. ఈ పుస్తకం ఉందంటే ఇవాళ పుస్తకం ఇంకో 100 years పోతే ముక్కలైపోవచ్చు, చిరిగిపోవచ్చు, అప్పుడు పుస్తకం కాదు. అలాగే మనం ఉన్నామంటే ఎప్పుడు ఉండవు. అలాగే జంతువులు ఉన్నాయంటే అవి ఎప్పటికీ ఉండవు, పక్షులు ఉండవు, చెట్లు ఉండవు, ఏది కూడా ఎప్పటికీ ఉండదు. ఉండేది ఎవరు అంటే సచ్చిత్తానందమైనటువంటి భగవంతుడు, ఆయన అంశ అయినటువంటి ఆత్మ. ఓకే, ఇవే పర్మనెంట్ అన్నమాట. అందుకని ఏదైతే అలా ఎటర్నల్గా మార్పు లేకుండా ఎప్పటికీ శాశ్వతంగా ఉంటుందో అది సత్తు. అందుకని భగవంతుడు సత్తు, మన ఆత్మ కూడా సత్తు. ఇదే మనం సెకండ్ చాప్టర్లో అజో నిత్య శాశ్వతోయం పురాణో నాహన్యతే హన్యమానే శరీరే అని చెప్పి ఆత్మ గురించి మనం ఒక శ్లోకం చదువుకున్నాం. అజో అంటే పుట్టుకలేనిది, నిత్యం అంటే ఎప్పటికీ ఉండేది, శాశ్వతం అంటే శాశ్వతంగా ఎటర్నల్గా ఉండేది. ఏది ఆత్మ గురించి చెప్పారనమాట, ఆ క్వాలిటీస్ అని. అజో నిత్య శాశ్వతోయం పురాణం. పురాణం అంటే ఏన్షియంట్, పురాతనమైనది, ఎప్పటి నుంచో ఉంది అని. సో మనిషి పోయిన ఆత్మ పోదు. నా హన్యతే హన్యమానే శరీరే, శరీరం పోయిన ఆత్మ ఎక్కడికి పోదు అని చెప్పి మనం ఆ శ్లోకంలో చదువుకున్నాం. సో పర్మనెంట్ సత్తు. చిత్ అంటే అవేర్నెస్, ఏమని? నేను ఆత్మను, ఇది బాడీ కాదు అనేటటువంటి జ్ఞానం, అది చిత్. ఈ రెండు ఉన్నప్పుడు, ఆ జ్ఞానం ఉన్నప్పుడు ఆనంద వస్తుంది. ఎవరైతే నేను ఆత్మను, ఈ శరీరం కాదు అన్న జ్ఞానాన్ని సంపాదిస్తారో, జ్ఞానం అంటే ఊరికి చెప్పటం కాదు. ఇప్పుడు మనందరం చెప్పుకుంటున్నాం నేను ఆత్మను కాదు, నేను ఆత్మను శరీరాన్ని కాదు అన్నది తెలుసుకోవాలి అని. మాటలతో తెలుసుకోవటం కాదు, ఎక్స్పీరియన్స్తో, అనుభవంతో ఎవరైతే అది గ్రహిస్తారో మన ఆత్మలోని ప్యూరిటీని, అది మనం చిత్తు అంటే అవేర్నెస్, అలా తెలుసుకోగలగటం ఆ జ్ఞానం. సో ఈ సత్తు చిత్తు ఉన్నప్పుడు మనకు ఆనంద అనేది వస్తుంది. ఎప్పుడైతే ఆత్మ, మన శరీరం కాదు అని చెప్పి ఆత్మను ఎప్పుడైతే మనం ఎక్స్పీరియన్స్ చేయగలుగుతామో, రికగ్నైజ్ చేయగలుగుతామో, మనకు ఆ బ్లిస్ అంటే ఆ నిత్యానందం, ఆ ఆనందం అనేది వస్తుంది. సత్ చిత్ ఆనంద, అది మన భగవంతుడి యొక్క స్వరూపము, అదే మన ఆత్మ యొక్క లక్షణం కూడా. సో పర్మనెంట్ ఆధ్యాత్మిక ప్రపంచం అంతా కూడా అలాగే సత్తు ఎప్పుడు పర్మనెంట్గా ఉంటుంది, మారదది. మన ప్రపంచం ఎలా ఉంటుంది, ఇవాళ ఉండొచ్చు, రేపు ఇంకేదైనా అవ్వచ్చు, టెంపరీ, ఎప్పటికీ ఉండదు. సో అది. తర్వాత స్పిరిచువల్ వరల్డ్లో నిజమైన ప్రేమ, భగవంతుడి ప్రేమ. మన ప్రపంచంలో అందరూ అవసరం కోసం ప్రేమిస్తూ ఉంటారు, ఏదో ఒకటి కావాలి కాబట్టి. సో తర్వాత నిజమైన హ్యాపీనెస్ ఎక్కడుంటుంది అంటే ఆధ్యాత్మిక ప్రపంచం, స్పిరిచువల్ వరల్డ్. మన ప్రపంచం అంతా ఏ హ్యాపీనెస్ కూడా లాంగ్ లాస్టింగ్ కాదు. ఇవాళ సంతోషంగా ఉంటే రేపు దుఃఖంగా ఉంటాం. ఇవాళ కొత్త ఫోన్ కొనుక్కుంటే హ్యాపీ,
అది చెడిపోతే రేపు దుఃఖం. కొత్త కారు కొనుక్కుంటే హ్యాపీ, అది రిపేర్ వస్తే దుఃఖం. కొత్త ఇల్లు కొనుక్కుంటే హ్యాపీ, ఏదన్నా రిపేర్ వస్తే దుఃఖం. ఏ సంతోషం కూడా ఎప్పటికీ ఉండదు. 4 రోజులు సంతోషిస్తాం, మళ్ళీ దాని మీద ఇంట్రెస్ట్ పోయి ఇంకేదో లేదని మళ్ళీ దుఃఖం వస్తుంది మనకి. కాబట్టి ఈ టెంపరీ మన ప్రపంచంలో ఎప్పుడూ కూడా పర్మనెంట్ హ్యాపీనెస్ లేదు. అది ఆధ్యాత్మిక ప్రపంచంలోనే ఉంది. నిజమైన సంబంధం ఆధ్యాత్మిక ప్రపంచంలో భగవంతుడితో. ఇక్కడ అన్నీ కూడా మరి ఇక్కడ ఉన్న నాళ్లే మనకి ఆ టెంపరీ సంబంధాలు ఉంటాయి, తర్వాత మళ్ళీ పోతాయి. తర్వాత స్పిరిచువల్ వరల్డ్లో సాడ్నెస్ అనేదే లేదు. మనకేమో ఇక్కడ ప్రతిదానికి ఏదో ఒక ప్రాబ్లము, దుఃఖము ఉంటూ ఉంటాయి. తర్వాత స్పిరిచువల్ వరల్డ్లో 4 ప్రాబ్లమ్స్ లేవు. ఏమిటా 4 ప్రాబ్లమ్స్? జన్మ, మృత్యు, జర, వ్యాధి. అంటే పుట్టటం, పోవటం, వృద్ధాప్యం అంటే ఓల్డ్ ఏజ్ రావటం, తర్వాత జబ్బులు రావటం. ఈ 4 జన్మ, మృత్యు, జర అంటే ఓల్డ్ ఏజ్, వ్యాధి అంటే డిసీజ్. ఇవన్నీ కూడా ఆధ్యాత్మిక ప్రపంచంలో ఉండవు. కానీ మన ప్రపంచంలో ఇవన్నీ గ్యారంటీ. పుట్టడం, పుట్టిన తర్వాత ఎప్పుడొకప్పుడు పోవటం, మరి ఓల్డ్ అవ్వటం, జబ్బులు రావటం, ఇవన్నీ కూడా మనకు ఈ ప్రపంచంలో ఉంటాయి. సో ఇవి కొన్ని డిఫరెన్సెస్ చెప్తున్నారనమాట మనకు అర్థం అవటానికి స్పిరిచువల్ వరల్డ్కి మన ప్రపంచానికి ఉన్న తేడాలు ఏమిటి అని. ఇక్కడ ఉన్న నాళ్ళునేమో ఇలాగే పోట్లాడుకుంటూ ఉంటారు, ఇది నాది అది నీది అంటూను. తర్వాత మనం ఇక్కడ టెంపరీ ఎప్పటికీ ఉండము అన్న విషయాన్ని మర్చిపోయి ఇది నాది, నేను దిస్ బిలాంగ్స్ టు మీ అని చెప్పి అనుకుంటూ ఉంటాం. అలాగే అహంకారము, నేనే చేస్తున్నాను, నేను తెలివిగలవాడిని, నన్ను తెలివి తక్కువ వాడు అంటావా అని కోపం తెచ్చుకోవటము, ఇలాంటివన్నీ అనుకుంటూ ఉంటారు. ఏది అహంకారం ఉంటే. అహంకారం లేకుండా నిజంగా భక్తుడైతే ఏమనుకుంటాడు? అయ్యో నేను కృష్ణుడి యొక్క ధామానికి ఎప్పుడు చేరుకుంటాను, భగవంతుడి ధామానికి అని ఇక్కడ ఈ భూప్రపంచంలో ఉన్నాను, భగవంతుడి ధామానికి చేరుకోవాలి అనుకుంటూ ఉంటాడు అంటున్నారు. ఐ ఎర్న్ సో మచ్ మనీ, నేను ఎంతో మంచి టాలెంట్ ఉన్నవాడిని, గొప్పవాడిని, కాబట్టి నేను చాలా డబ్బులు సంపాదిస్తున్నాము అనుకుంటారు అహంకారంతో. అహంకారం లేని వాళ్ళు ఏమనుకుంటారు? ఈ మాయలో లేని వాళ్ళు నాకు ఏదొచ్చినా అదంతా భగవంతుడి ప్రసాదమే అనుకుంటారు. అలా లేని వాళ్ళేమో ఏదొచ్చినా ఇది నా గొప్పతనం వల్లే వచ్చింది అనుకుంటారు. అదే భక్తుడైతే భగవంతుడి ప్రసాదం కాబట్టి నాకు భగవంతుడి దయ వల్ల వచ్చింది అనుకుంటాడు. అలాగే కొంతమంది మనం భగవంతుడితో సంబంధం పెట్టుకోవటానికి ప్రయత్నించాలి. ఈ లోకంలో ఫ్రెండ్స్ని సంపాదించడం వీటి మీదే కాన్సన్ట్రేట్ చేయకుండా భగవంతుడితో మనం కనెక్షన్ పెట్టుకోవటానికి ట్రై చేయాలి అంటున్నారు. సరే, ఇంకపోతే ఈ అశ్వత్థ వృక్షం గురించి ఏం చెప్పాలి అంటే, ఈ ఇన్వర్షన్ అనేది ఎందుకు వస్తుంది అంటే ఓకే, ఈ వృక్షం యొక్క కొమ్మలేమో ఈ ప్రకృతి యొక్క 3 గుణాలతో పోషించబడుతూ ఉంటాయి. ఈ వృక్షం యొక్క కొమ్మలు, ఈ కొమ్మలు దేంతో పోషిస్తాయి? ఈ ప్రకృతిలో ఉన్న 3 గుణాలు. ఏమిటా 3 గుణాలు? సత్వరజస్ తమో గుణాలు. అవే వాటి ఫుడ్ అన్నమాట. ఆ బ్రాంచెస్కి ఆ సత్వరజస్ తమో గుణాలు వాటికి ఆహారం. అవి వాటి వల్లే ఇవి ఇలా వృద్ధి చెందాయన్నమాట ఈ కొమ్మలు. ఇక ఈ వృక్షం, ఆ తర్వాత ఈ కొమ్మలన్నీ కూడా ఇంద్రియాలు. మన ఇంద్రియాలు అన్నాం కదా, కళ్ళు, ముక్కు, చెవు, నోరు, అవన్నీ దానికి ఇంద్రియాల కింద లెక్క అని చెప్తున్నారు. ఈ వ్రేళ్ళు ఉన్నాయంటే మనం చేసేటటువంటి కామ్యకర్మలు. అంటే మనం రోజువారీ ఏమేం పనులు చేస్తామో దానిని బట్టి మంచి పనులు చేస్తే పుణ్యం వస్తుంది, చెడు పనులు చేస్తే మనకు పాపం వస్తుంది అంటారు. సో మనం చేసే ఈ పనులతో ఈ వేళ్ళు ఎలా అయితే భూమిలో కూరుకుపోతాయో, మన పనుల యొక్క రిజల్ట్స్తో మనం కూడా ఈ భౌతిక ప్రపంచంలో అలా బద్దులం అయిపోతూ ఉంటాం అన్నమాట, మన యొక్క పనుల యొక్క ఫలితాలతో. అందుకే ఫలితాన్ని ఎక్స్పెక్ట్ చేయకుండా పనిచేయటం నేర్చుకోమనేది. అందుకే బద్దులం అవ్వకుండా మోక్షం రావాలి అంటే ఆ ఫలితాన్ని మనం ఆశించకుండా పని మాత్రమే బాగా చేయాలి. అందుకని
ఇలా మనం బద్ధులం అయిపోతూ ఉంటాము అని ఆ వ్రేళ్ళు దాన్ని సూచిస్తూ ఉన్నాయి ఈ బొమ్మలో అని చెప్తున్నారు. సో ఇంతకీ ఈ ఆధ్యాత్మిక ప్రపంచమేమో పైన సరిగ్గా ఉన్న చెట్టు, ఈ ఈ లో ఈ ఇన్వర్టెడ్గా ఉన్నటువంటి ఈ చెట్టు ఏమో మన భౌతిక ప్రపంచం అన్నమాట. ఇక్కడ అది అర్థం. అందుకే మనం ఆధ్యాత్మిక ప్రపంచానికి భౌతిక ప్రపంచానికి ఉన్న డిఫరెన్సెస్ ఇప్పుడు చూసాం. సో ఆధ్యాత్మిక ప్రపంచం అంటే భగవంతుడిది, పైన మనం కృష్ణుని చూస్తున్నాం. ఆ ప్రపంచం అంతా నార్మల్గా ఉంటుంది. ఈ నీటిలో రిఫ్లెక్ట్ అయి తలకిందులుగా కనిపించే ఈ చెట్టు దానికి ఆపోజిట్ అన్నమాట. అంటే ఇక్కడేమో నిజమైన ప్రేమ ఉంటే ఇక్కడ ఉన్న ప్రేమ అంతా నిజం కాదు. ఇది పర్మనెంట్ అయితే ఇది నాట్ పర్మనెంట్. ఇక్కడ పర్మనెంట్ హ్యాపీనెస్ ఉంటే ఇక్కడ ఎప్పుడూ పర్మనెంట్ హ్యాపీనెస్ ఉండదు. ఏదో ఒక రకంగా ఇవాళ హ్యాపీగా ఉంటే రేపు మళ్ళీ ఏదో ప్రాబ్లం వచ్చి దుఃఖం అంటాం. అది ఇక్కడ కరెక్ట్గా దీనికి ఆపోజిట్గా ఉంటుంది. స్పిరిచువల్ వరల్డ్కి మన యొక్క మామూలు వరల్డ్, మన ప్రపంచము అని చెప్తున్నారు. సో ఈ నీరు అనేది ఏమిటి, ఎందులో ప్రతిబింబిస్తోంది? వాటర్లో. ఏం వాటరు అంటే ఈ వాటరు డిజైరు అంటే కోరిక. ఆ కోరిక అనేది ఉండటం వల్లే మనం ఈ ప్రపంచంలో అన్నిటికీ బద్ధులం అవుతున్నాము. అవునా? కోరిక ఏమిటి మీకు చెప్పిన ఇప్పుడు చిన్న ఎగ్జాంపుల్లో ఏంటి అంటే అది కావాలి, ఏదైనా ఒక టాయ్ కావాలి అనుకున్నారు, ఒక బొమ్మ కావాలి అనుకుంటారు, అలా రేపేమో ఇంకేదో కావాలనుకుంటారు. ఇలా ఎప్పుడు ఏదో ఒక కోరిక ఉంటూ ఉంటుంది. ఆ కోరిక తీర్చుకోవటానికి మనం ఏదో ఒక అవస్థపడి పనిచేసి ఆ కోరిక తీర్చుకోవాలనుకుంటాం. అలా కాకుండా కోరికలు తగ్గించుకుంటేనే మనము ఈ ప్రపంచానికి బద్ధులం అవ్వకుండా ఉంటాం. ఫర్ ఎగ్జాంపుల్ పరీక్ష రాస్తున్నారు. పరీక్ష రాయటం వరకే మన వంతు. బాగా చదవటం మన వంతు, పరీక్ష బాగా రాయటం మన వంతు. దాంట్లో వాళ్ళకంటే ఎక్కువ మార్కులు రావాలి, వీళ్ళకంటే ఎక్కువ మార్కులు రావాలి, ఆ రకమైన ఆలోచనలు మనకు ఉండకూడదు. బాగా రాయాలి, బాగా చదవాలి, అంతవరకు మన డ్యూటీ, స్వధర్మం చెయ్యాలి. మన స్వధర్మం ఏంటి? బాగా రాయాలి, బాగా చదవాలి, బాగా రాయాలి. అంతేగాని వాళ్ళకు 100 వచ్చాయి మనకు వస్తాయా రాదా, వాళ్ళకంటే ఎక్కువ మార్కులు అలా అనుకోకూడదు. అది ఇక భగవంతుడికి అర్పించాలి దాని ఫలం. కాబట్టి ఇక్కడ మనం అన్నీ కూడా ఈ కోరిక వలన మనం అనుకుంటాం ఎందుకు వాళ్ళకంటే గొప్ప అనిపించుకోవాలి, మనకి ఎక్కువ రావాలి, అలా ఆ కోరిక అనేది ఉండబట్టి ఆ ఫీలింగ్స్ వస్తున్నాయన్నమాట. కాబట్టి ఆ కోరికను అణుచుకుని ఇది నా డ్యూటీ అందుకని చేయాలి, నేను నా డ్యూటీ స్టూడెంట్గా బాగా చదవటం, బాగా పరీక్ష రాయటం, అందుకని అంతవరకే. కానీ నేను ఇన్ని మార్కులు తెస్తే వీళ్ళు పొగుడుతారు నన్ను, వాళ్ళు పొగుడుతారు నన్ను, ఆ కోరిక ఉండకుండా అలా ఉండాలి. ఇది ఒక చిన్న ఉదాహరణ మీకు, అసలు ఈ కాన్సెప్ట్ అర్థం కావటానికి చెప్తున్నాను. సో ఏ పనైనా మనం భగవంతుడు మెచ్చేటట్టుగా చెయ్యాలి. ఆ తర్వాత ఆయన ఏది ఇచ్చినా అది ప్రసాదం అనుకుని తీసుకోవాలి. అది ఇక్కడ ముఖ్యమైనటువంటి పాయింట్, మీరు అర్థం చేసుకోవాల్సింది. ఇది ఒక్కటే ఈ చాప్టర్లో కొంచెం కష్టమైన పాయింట్, అందుకని ఇంత వివరంగా చెప్తున్నాను మీకు. సో ఈ కోరిక అనేది ఉండటం వల్ల నార్మల్గా ఆధ్యాత్మిక ప్రపంచంలో అన్నీ కూడా ఎంత నార్మల్గా సుఖవంతంగా ఉంటాయో, ఈ కోరికలో ఉండిపోయి ఈ భౌతిక ప్రపంచంలో ప్రతిదీ కూడా దుఃఖమయం అయిపోతుంది. ఆ కోరిక అనేది లేకపోతే అందరూ హ్యాపీగానే ఉంటారు. ఈ కోరిక వల్లే అందరికీ ప్రాబ్లమ్స్ వస్తున్నాయి అని ఇక్కడ మెయిన్గా మీరు తెలుసుకోవాల్సినటువంటి విషయం ఈ చెట్టు గురించి. ఇకపోతే సో అది ఇక్కడ మనం ఈ చెట్టుని గురించి తెలుసుకోవాల్సిన విషయం. మనం ఆధ్యాత్మిక ప్రపంచం, భౌతిక ప్రపంచం డిఫరెన్సెస్ చూసాము. కాబట్టే దీనికి ఆపోజిట్ ఇది పర్మనెంట్ అయితే ఇది టెంపరీ. ఇక్కడ నిజమైన లవ్ ఉంటే ఇక్కడ నిజమైన లవ్ లేదు, ఇక్కడ నిజమైన హ్యాపీనెస్ ఉంటే ఇక్కడ టెంపరీ హ్యాపీనెస్, ఇవన్నీ చూసాం. కాబట్టే ఇది కరెక్ట్గా దీనికి ఆపోజిట్, కాబట్టి ఇలా తల్లకిందులుగా ఉంది. దేనికి ఆపోజిట్, ఎందువలన ఆపోజిట్ అయింది అంటే డిజైర్ మూలన, కోరిక మూలన. ఆ కోరిక ఉండటం వల్లే ఈ ప్రపంచంలో ప్రతి ఒక్కరికి దుఃఖాలు వస్తున్నాయి అని చెప్పి, అందుకని కోరికల్ని అణుచుకుని భగవంతుడి కోసం పనిచేస్తున్నాను, ప్రతిఫలాన్ని ఆ పని వల్ల వచ్చే రిజల్ట్ని భగవంతుడికి అర్పిస్తున్నాను, ఆయన ఏది ఇచ్చినా నేను ప్రసాదంగా తీసుకుంటాను అన్నది ముఖ్యమైన పాయింట్. అది మనం గుర్తుంచుకోవాలి. ఓకే.
సో అహంకారం ఉన్న వాళ్ళు ఈ పనులన్నీ నేనే చేస్తున్నాను కాబట్టి బోల్డ్ డబ్బులు నా తెలివితేటల వల్ల సంపాదిస్తున్నాను అనుకుంటారు. అదే ఈ మాయలో లేని వాళ్ళు ఇదంతా భగవంతుడి ప్రసాదం అనుకుంటారు. ఇందాక మనం ఇవన్నీ చూసాం. సో భగవంతుడితో సంబంధం పెంచుకోవాలి, ఈ లోకంలో ఉన్న ఫ్రెండ్స్తో సంబంధం కంటే అది ఎక్కువ ఇంపార్టెంట్ అని చెప్తున్నారు. ఇకపోతే నెక్స్ట్, నిర్మాణ మోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామా ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞైరచ్చంత్యమూఢా పదమవ్యయం తత్. అంటే ఏమిటి అంటే మిథ్యా అహంకారం, అంటే అహంకారం అంటే నేనే చేస్తున్నాను అనేటటువంటి ఒక రకమైన గర్వం ఏ పని చేసినా. తర్వాత భ్రాంతి అంటే ఈ మాయలో పడిపోయి ఇదంతా కూడా నా గొప్పతనమే, అలా ఆ భ్రాంతిలో ఉండటం, నిజాన్ని గ్రహించకుండా. దుస్సాంగత్యంలో అంటే చెడు సావాసాలు, మీరు చెడు అలవాట్లు, చెడు ఫ్రెండ్స్, వీటన్నిటి నుంచి విడిపడి శాశ్వతంగా ఎవరైతే అర్థం చేసుకుంటారో విషయాన్ని, సుఖదుఖాలు అనే ద్వంద్వాల నుంచి బయటపడి, ఇది ఇంగ్లీష్లో చదువుతాను యాక్చువల్లీ, దోస్ హూ ఆర్ ఫ్రీడ్ ఫ్రమ్ ద డ్యూయాలిటీస్ ఆఫ్ హ్యాపీనెస్ అండ్ డిస్ట్రెస్. సో ఎప్పుడైతే మనము సుఖము దుఃఖము అనే వాటికి టూ మచ్గా ఎఫెక్ట్ అవ్వకుండా ఉండగలము, సుఖం వస్తే జంప్ చేసేసి సంతోషంతో ఏదైనా దుఃఖం వచ్చింది అని ఏడుస్తూ ఉంటే, అలా కాకుండా సుఖం ఏదైనా సంతోషకరమైనది జరిగినా దుఃఖకరమైనది జరిగినా ఒకే రకం కొంచెం బ్యాలెన్స్డ్గా ఉండటం నేర్చుకోవాలి, ఆ ఇమోషన్స్ని కంట్రోల్ చేసుకుని. అండ్ ఎవరైతే భగవంతుడిని శరణు వేడతారో ఈ సుఖ దుఃఖాలన్నిట్లోనూ బ్యాలెన్స్డ్గా ఉండగలిగి ఎవరైతే భగవంతుడిని శరణు వేడతారో అలా ఉండగలిగినప్పుడు భగవంతుడిని చేరుకుంటాము అని చెప్తున్నారు. అది ఈ శ్లోకానికి అర్థం. ఈ నిర్మాణ మోహాజిత సంగదోష ముఖ్య శ్లోకం అది కూడా. తర్వాత 15.6 సిక్స్త్ శ్లోకాలో ఏం చెప్తున్నారో చూద్దాం. 6వ శ్లోకము, న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామా పరమం మమ. అంటే భగవంతుణ్ణి చేరుకుంటాము అంటే భగవంతుడి యొక్క ప్రపంచం ఎలా ఉంటుంది, ఆ ఆధ్యాత్మిక ప్రపంచం, నా పరంధామము అంటే భగవంతుడి ప్రపంచము, ఆధ్యాత్మిక ప్రపంచము. సూర్యచంద్రులచే కానీ, లేకపోతే అగ్నితో కానీ, ఎలక్ట్రిసిటీతో కానీ, ఫైర్తో కానీ అది ప్రకాశింపబడదు. అంటే అక్కడ లైట్ రావటానికి మనకి లైట్ ఎలా వస్తుంది, సూర్యుడి వల్ల వెలుగు వస్తుంది, లేదంటే లైట్ వేసుకోవాలి ఎలక్ట్రిసిటీ వల్ల వెలుగు వస్తుంది, లేదంటే దీపం వెలిగించుకోవాలంటే ఫైరు అగ్ని వల్ల వెలుగు వస్తుంది. ఇవి లేదంటే చంద్రుడు, కొంతవరకు చంద్రుడు కూడా వెలిగిస్తాడు, అవునా. ఆల్సో మనకి సూర్యచంద్రులు కానీ, లేదంటే ఎలక్ట్రిసిటీ కానీ, లేదంటే అగ్ని కానీ కావాలి, లైట్ కావాలంటే. కానీ భగవంతుడి యొక్క ప్రపంచంలో ఇవేమీ అక్కర్లేదు లైట్కు. నా ప్రపంచము అక్కడ భగవంతుడి ప్రపంచము సూర్యచంద్రులు కానీ, లైట్ ఎలక్ట్రిసిటీ కానీ, ఫైర్ కానీ అక్కర్లేదు అక్కడ లైట్ రావటానికి. అదంతా భగవంతుడి యొక్క మహిమతోనే అది వెలుగు ఉంటుంది. దానిని చేరుకున్న వారు దేనిని, భగవంతుడి యొక్క ఆధ్యాత్మిక ప్రపంచాన్ని చేరుకుంటే మళ్ళీ భౌతిక ప్రపంచంలోకి తిరిగి రావాల్సిన పని లేదు. కాబట్టి అందరూ కూడా మనం ఆ భగవంతుడి ప్రపంచానికి చేరుకోవాలి. మళ్ళీ ఈ భూమి మీద పుట్టకుండా మోక్షాన్ని తెచ్చుకోవాలి అంటే భగవంతుడి ప్రపంచాన్ని చేరుకోవటమే మోక్షం. ఆ భగవంతుడి ప్రపంచం ఎలా ఉంటుందంటే అది అంత కాంతివంతంగా ఉంటుంది. అక్కడ కాంతి రావటానికి సూర్యుడు కానీ, చంద్రుడు కానీ, లేదా ఎలక్ట్రిసిటీ కానీ, అగ్ని కానీ అవసరం లేదు అని చెప్తున్నారు. ఒకసారి అక్కడికి వెళ్తే ఇంకా మళ్ళీ రావక్కర్లేదు, అక్కడే ఉండొచ్చు. ఇది ఇక్కడ మనకు ఇన్వర్టెడ్గా ఉన్న ఈ రావి చెట్టు ఇంకా అందంగా ఇక్కడ మనకు బాగా కనిపిస్తోంది. పైన ఆధ్యాత్మిక ప్రపంచంలో భగవంతుడు ఉన్నారు. ఈ కోరిక అనే వాటర్లో ఈ ఆధ్యాత్మిక ప్రపంచం రిఫ్లెక్షన్ తలకిందులుగా కనిపిస్తోంది.
అంటే కరెక్ట్గా ఆపోజిట్ అన్నమాట. స్పిరిచువల్ వరల్డ్కి మన భౌతిక ప్రపంచం, భగవంతుడి ప్రపంచానికి మన ప్రపంచం ఆపోజిట్ అని చెప్పుకున్నాము. అది సో దీని యొక్క అర్థం అదనమాట. ఇన్వర్టెడ్ చెట్టు ఏమిటి అంటే మనం కోరిక వల్ల మన ప్రపంచం అంతా కూడా భగవంతుడి ప్రపంచానికి ఆపోజిట్ అయిపోయింది. ఇక్కడ పూర్తి సుఖం లేదు, అక్కడ పూర్తి సుఖం ఉంది. అక్కడ అన్నీ నిజమైన ప్రేమ ఉంటే ఇక్కడ అన్నీ ఈ మధ్యకాలంలో నిజమైన ప్రేమలు కూడా ఉండటం లేదు. అలా మనం ఇందాక డిఫరెన్సెస్ చూసాం కదా. ఏది ట్రూ లవ్ ఉంది, ట్రూ హ్యాపీనెస్ అదేమో పర్మనెంట్, ఇదేమో టెంపరీ. అక్కడేమో ఆ దుఃఖం అనేదే ఉండదు, ఇక్కడ దుఃఖం ఉంటుంది. అక్కడ జన్మ మృత్యు జర వ్యాధులు ఉండవు, ఇక్కడ ఆ 4 కూడా ఇక్కడ ఉంటాయి. అది ఇవన్నీ కూడా ఎందుకు ఉంటాయంటే అన్నిటికీ మూల కారణం కోరిక. ఆ కోరికలో ఇది ఈ రకంగా తలక్రిందులు అయిపోయింది అని చెప్తున్నారు. మమైవాంశో జీవలోకే జీవభూతా సనాతనః మనఃషష్ఠాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. అంటే మమైవాంశే జీవలోకే అంటే ఈ ప్రపంచంలోని జీవాలన్నీ కూడా నా యొక్క ద లివింగ్ ఎంటిటీస్ ఇన్ దిస్ కండిషన్ వరల్డ్ ఆర్ మై ఎటర్నల్ ఫ్రాగ్మెంటల్ పార్ట్స్. నా యొక్క అంశలే ఈ జీవాలన్నీ కూడా భగవంతుడి అంశే. మనం ఇందాక చెప్పుకున్నాం కదా, అందరిలో కూడా ఆత్మ భగవంతుడి యొక్క అంశేనని. సో ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని జీవాలు కూడా నా యొక్క అంశలే. మనస్సుతో పాటు మన ఇంద్రియాలు 5 ఇంద్రియాలు అవునా? కళ్ళు, ముక్కు, చెవి, నోరు, తర్వాత ఇంకొకటి ఏంటి? స్పర్శ. నోరంటే నాలుక, స్పర్శ 5వది స్పర్శ. సో ఈ 5 ప్లస్ మనస్సు కూడా ఈ 5 ఇంద్రియాలు వచ్చి మనస్సునే ప్రలోభ పెడుతూ ఉంటాయి కదా. అది చెయ్యి, ఇది చెయ్యి, ఇది బాగుంది, అది బాగుందని. సో ఈ ఇంద్రియాలు ప్లస్ మనస్సు అన్నీ కలిపితే 6. ఈ 6 కూడా ఈ బద్ధులైపోయి ఈ ప్రపంచంలో అందరూ కూడా ఈ ప్రపంచంలో ఈ మనసుతో కలుపుకుని ఈ 6 ఇంద్రియాలతో అందరూ తీవ్రమైన ఒక పోరాటంలాగా స్ట్రగుల్ అవుతున్నారు. ఎందుకు? ఈ ఇంద్రియాలు చూపించేటటువంటి ప్రలోభాలతో ఈ మనస్సు కూడా చాలా అటు ఇటు ఊగిసలాడిపోయి అందరూ కూడా ఈ బద్ధ జీవితం వల్ల ఇలా స్ట్రగుల్ అవుతున్నారు. ఈ కోరికలతో అందరూ బద్ధులైపోయి ఇలా ఈ ఇంద్రియాలన్నీ ప్రలోభ పెడుతుంటే మనస్సును అందరూ కూడా ఇలా సంఘర్షణ అంటే స్ట్రగుల్ అయిపోతున్నారు అని చెప్తున్నారు. అందరూ కూడా నా యొక్క ఎటర్నల్ అంశలే, శాశ్వతమైన అంశలే. కానీ ఈ భౌతిక ప్రపంచంలోకి వచ్చేసరికి ఇక్కడ ఈ సత్వరజస్తమో గుణాలకు ఎఫెక్ట్ అయిపోయి వాళ్ళకి ఇంద్రియాల ప్రలోభానికి ఎఫెక్ట్ అయిపోయి మానసిక ఎప్పుడు కూడా ఇలా స్ట్రగుల్ అవుతూ ఉంటున్నారు అని చెప్తున్నారు. నెక్స్ట్ లివింగ్ ఎంటిటీ సేమ్ ఇన్ క్వాలిటీ బట్ నాట్. ఇక్కడ భగవంతుడు సచ్చిత్తానంద కృష్ణ అని మనం చెప్పుకున్నాం. మనము కూడా ఆయనలో చిన్న అంశ, మన ఆత్మలన్నీ కూడా భగవంతునిలో అంశే అని చెప్పుకున్నాం. సో దానికి ఉదాహరణగా ఏం చెప్తున్నారు? భగవంతుడు ఒక పెద్ద ఫైర్ అయితే, అగ్ని అయితే అందులోంచి నిప్పురవ్వలు వస్తే ఎలా ఉంటుందో, నిప్పురవ్వకు కూడా అగ్నికి ఉన్నటువంటి లక్షణాలే కదా ఉంటాయి. కాకపోతే చిన్నది, అది వేడిగా ఉంటుంది, పట్టుకుంటే కాలుతుంది, అన్నీ ఉన్నాయి, కాకపోతే చిన్నది. అలాగే ఇది భగవంతుడైతే ఈ పెద్ద అగ్ని, ఈ నిప్పురవ్వలన్నీ మన ఆత్మలు నిప్పురవ్వలు లాంటివి, అదే లక్షణాలు ఉంటాయి కానీ చిన్న సైజు అని చెప్తున్నారు. అలాగే ఇంకొక ఎగ్జాంపుల్ సముద్రం యొక్క నీటి చుక్క, అలా కూడా చెప్పుకోవచ్చు. తర్వాత శరీరం యదవాప్నోతి 8వ శ్లోకం.
శరీరం యదవాప్నోతి యచ్చాప్యుత్రామతీశ్వరః గృహైత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. అంటే ఈ జీవులు ఏం చేస్తారంట, ఈ భౌతిక ప్రపంచంలో వాయువు కనుక వాసనలను ఒక చోట నుంచి ఒక చోటకి ఎలా తీసుకువెళ్తుందో, ఇప్పుడు గాలి వస్తే చూడండి, పూల చెట్టు ఉందనుకోండి, మీకు అక్కడ గాలి వచ్చిందంటే మనం పక్కన ఎక్కడైనా కూర్చుంటే ఆ పూల వాసన వచ్చి మన ముక్కుకు తగులుతుంది. అంటే ఎలా వస్తుంది, గాలి ఆ వాసనను మన దగ్గరికి తీసుకొస్తుంది. సో గాలి అంటే వాయువు ఏ రకంగా అయితే ఈ వాసనలన్నీ ఒక చోటు నుంచి ఒక చోటుకు మోసుకుపోతుందో, తీసుకువెళ్తుందో, అలాగే మన ఈ ప్రపంచంలో జీవులు కూడా వాళ్ళ భావాలు అంటే వాళ్ళ మైండ్లో ఉన్న ఫీలింగ్స్, కొంతమందికి కొన్ని ఇష్టం ఉంటాయి, కొంతమందికి కొన్ని అయిష్టం ఉంటాయి. వాళ్ళ ఇష్టాలు అయిష్టాలు ఇలాంటి ఫీలింగ్స్ అన్నీ కూడా ఒక బాడీలో నుంచి ఇంకో బాడీలోకి వెళ్తూ ఉంటాయి. ఒక్కొక్కసారి మనకు కనిపిస్తారు, చిన్నప్పటి నుంచే మనకు కొన్ని విషయాలు నచ్చవు. నాకు ఇది ఇష్టం లేదు, నాకు కూర ఇష్టం లేదు, లేకపోతే నాకు డాన్స్ అంటే ఇష్టం లేదు, నాకు మ్యూజిక్ అంటే ఎక్కువ ఇష్టం. ఇలా ఒక్కొక్కళ్ళు ఒక్కొక్కటి చిన్నప్పటి నుంచే కొన్ని విషయాలు వ్యక్తం చేస్తూ ఉంటారు. కొందరికి చిన్నప్పటి నుంచే బాగా పాడటం వస్తుంది, కొందరికి చిన్నప్పటి నుంచే బొమ్మలు వేయటం బాగా వస్తుంది. సో ఇవన్నీ ఏమిటి అంటే ఆ పూర్వజన్మ నుంచి ఆ భావాలు అవి వాళ్ళతో పాటు వచ్చాయన్నమాట. సో ఆటోమేటిక్గా వాళ్ళప్పుడు చిన్నతనం నుంచే కొన్ని విషయాల్లో వాళ్ళు ప్రావీణ్యులు అవ్వచ్చు, వాళ్ళకు కొన్ని ఇష్టాలు అయిష్టాలు కూడా అలాగే డెవలప్ అవ్వచ్చు. అలాగే గాలి ఎలా అయితే ఈ వాసనలను మోసుకు వెళ్తుందో, మనిషి జీవి కూడా ఇలా ఒక దేహంలోంచి ఒక దేహంలోకి వెళ్ళేటప్పుడు ఆ ఇష్టాలు అయిష్టాలై తీసుకువెళ్తూ ఉంటాడు అని చెప్తున్నారు. ఆ రకంగా వాళ్ళు ఒక దేహాన్ని స్వీకరించి మళ్ళీ వేరొక దానిని పొందటం కోసం ఆ ముందు దానిని వదిలిపెడతారు దేహాన్ని. కానీ ఒక్కొక్కసారి అలాంటప్పుడు భావాలు మాత్రం తీసుకువెళ్తూ ఉంటారు అని ఇక్కడ చెప్తున్నారు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఇదొక ఇంపార్టెంట్ శ్లోక. ఇక్కడ ఏం చెప్తున్నారు అంటే, ప్రాణులందరి దేహాల్లో ఉండేటటువంటి జఠరాగ్నిని నేను మనము ఆకలిగా ఉన్నప్పుడు ఆత్మారాముడు గొడవ చేస్తున్నాడు అది ఇది అంటూ ఉంటారు. అంటే అందరి యొక్క ప్రాణాలు శరీరంలో ఒక డైజెస్టివ్ సిస్టమ్ అన్నమాట, డైజెస్టివ్ ఫోర్స్. మనం తినేదంతా ఎలా అరుగుతుంది, ఎలా డైజెస్ట్ అవుతుంది, లోపల మన స్టమక్ ఆ డైజెస్టివ్ సిస్టమ్ అంతా పనిచేస్తుంది. స్టమక్ అన్ని ముక్కలు చేయటము, దాన్ని మళ్ళీ అన్ని ప్రాసెస్ చేయటము, దాన్ని అన్ని బాడీలో అన్ని పార్ట్స్కి అవసరమైనవి పంపటం, అనవసరమైన వేస్ట్ అంతా బయటికి పంపటం, ఇదంతా కూడా అక్కడ లోపల ఉన్న జఠరాగ్ని చేస్తోంది. కాబట్టి ఎవరు చేస్తున్నారు అంటే భగవంతుడే మన శరీరంలో ఆ జఠరాగ్నిగా ఉంటూ ఇవన్నీ కూడా మనం తినేటటువంటి 4 రకాల ఆహారాలు, మనం తినే ఆహారాలన్నీ కూడా 4 రకాలుగా తింటాము. ఏమిటి చప్పడిస్తూ ఉంటాము, మింగుతూ ఉంటాము, నవ్వులుతూ ఉంటాము, ఇలా రకరకాలుగా ఒక్కొక్క జంతువు ఒక్కొక్క రకంగా, ఒక్కొక్క మనుషులు ఒక రకంగా, జంతువులు ఒక రకంగా, పురుగులు ఒక రకంగా ఆహారాన్ని తింటూ ఉంటాయి. కుక్కలు మరి నాకుతూ తింటూ తాగుతూ ఉంటాయి కొన్ని, మరి కొంతమంది మనమేమో నవ్వులుతాము, మింగుతాము, అలా రకరకాలుగా తింటాము. ఈ జీవులందరూ కూడా డిఫరెంట్ కైండ్స్ ఆఫ్ జీవులు. కానీ ఎలా తిన్నా సరే ఆ తిన్న ఆహారాన్ని నేనే లోపల జఠరాగ్నిలాగా ఉండి ఇవన్నీ కూడా చేయిస్తున్నాను అని చెప్తున్నారనమాట. అందరిలోనూ నేను జఠరాగ్ని రూపంలో ఉండి ఈ తినే ఆహారాన్నంతా కూడా నేను డైజెస్ట్ అయ్యేటట్లుగా చూస్తున్నాను. అంటే దీని అర్థం ఏమిటంటే ఒక్క తినే ఆహారాన్ని డైజెస్ట్ చేయటమే కాదు, మరి మనకు హార్ట్ పనిచేస్తుందా, లంగ్స్ పనిచేస్తున్నాయా, మన అన్ని పార్ట్స్ మన బాడీలో పనిచేస్తున్నాయి కదా, లోపల పైకి కనిపించే ఇంద్రియాలు అవి ఎలాగూ భగవంతుడిచ్చిన శక్తే ఈ పంచభూతాల నుంచి మనకు వచ్చింది. కళ్ళు, ముక్కు, చూసేది, మా వాసన తెలిపేది, చెవులకు వినిపించే శక్తి, ఇవన్నీ మనకు పంచభూతాల నుంచి వచ్చాయని చెప్పుకున్నాం. సో ఆ పంచభూతాలకు ఆ శక్తి ఎవరు ఇచ్చారంటే భగవంతుడే ఇచ్చారు.
ఇవి పైకి కనిపించే మన శరీరంలో భాగాలు. లోపల కనిపించని మన హార్ట్, మన లంగ్స్, మన డైజెస్టివ్ సిస్టమ్ ఇవన్నీ ఎలా పనిచేస్తున్నాయి? భగవంతుడే ఇవన్నీ కూడా టైంకి చక్కగా ఏ ఆర్గన్ ఎలా పనిచేయాలో నిర్ణయిస్తూ హ్యూమన్ బాడీని అంతా కూడా భగవంతుడు లోపల ఈ విధంగా ఉండి మనకు పనిచేసేటట్టు చూస్తున్నారు. అలాగే స్టమక్లో మనం తిన్నదంతా ఆయన జఠరాగ్నిలాగా ఉండి అవంతా కూడా డైజెస్ట్ అయ్యేటట్టుగా చూస్తున్నాను అని చెప్పి ఇక్కడ చెప్తున్నారు. ఆ డైజెస్ట్ చేసే ఆ జఠరాగ్నిని నేనే అని చెప్తున్నారు. అది సర్వస్య చ, ఇదొక ఇంపార్టెంట్ శ్లోక, ఇది నేర్చుకోండి. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. హరే కృష్ణ. షణ్ముఖ శ్రీ ఏంటి నాన్న హ్యాండ్ రైజ్ చేశా? ఏదైనా చదవాలంటే తర్వాత చదువుదురు కానీ. సో సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానం అపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సర్వస్య చాహం హృది సన్నివిష్టో, సర్వస్య అందరిలోనూ కూడా, అహం నేను, హృది సన్నివిష్టో హృదయంలో సన్నివిష్టో స్థితుడనై ఉన్నాను, అందరి హృదయాలలో నేను ఉన్నాను. మత్తా స్మృతిర్జ్ఞానమపోహనం చ నేనే వాళ్ళకి స్మృతి అంటే జ్ఞాపక శక్తి, జ్ఞానాన్ని, అన్నిటినీ, అపోహ అన్నీ కూడా నేనే ఇస్తున్నాను అందరికీ. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో, ఈ వేదాలన్నిటి ద్వారా కూడా మీరు సర్వవేదాలలోనూ మీరు తెలుసుకునేది ఎవరిని అంటే నన్నే. అహం ఏవ వేద్యో, తెలుసుకునేది నన్నే. వేదాలన్నీ చదివితే తెలిసేది ఏమిటి అంటే భగవంతుణ్ణి తెలుసుకుంటాం. వేదాంతకృద్వేద వేదాంతకర్త, అంతా కూడా వేదాంతాన్నంతా కూడా నేనే కర్తను వేదాంతానికి. తర్వాత విదేవ చాహం వేదాలను తెలిసిన వాడిని కూడా నేనే, వేదాలను ఎరిగిన వాడిని నేనే. అది ఇక్కడ ఈ శ్లోకానికి అర్థం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కూడా అన్నీ ఇక నేనే కలిగిస్తున్నాను. వేదాలన్నింటి ద్వారా వేదాలన్నీ చదివితే మీకు తెలిసేది నన్నే, మీరు అర్థం చేసుకునేది నన్నే. నిజానికి వేదాంత కర్తను కూడా నేనే, అంటే వేదాలను కూర్చినది కూడా నేనే. అలాగే వేదాలన్నీ కూడా తెలిసిన వాడను నేనే అని చెప్పి ఈ శ్లోకానికి అర్థం. సో వేదాలు అంటున్నారు కదా, ఎన్ని వేదాలు ఉన్నాయి అని అంటే 4 వేదాలు ఇక్కడ చూస్తున్నాం. ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వణ వేదం, 4 వేదాలు మనకు ఉన్నాయి. కానీ మనము ఇక్కడ ఈ ఫోకస్ అనేది ఉండాలి, భగవంతుడి మీద ఫోకస్ అంటే ఎలా ఉంటుంది అంటే, ద్రోణాచార్యుడు పాండవుల్ని చూపిస్తున్నారు. ఆయన ఆ పక్షి బొమ్మ ఒకటి పెట్టి అక్కడ దాని యొక్క కన్నును కొట్టాలి అంటే అందరూ ఏం కనిపిస్తోందంటే పక్షి, చెట్టు, మబ్బులు, ఆకాశం ఏమేమిటో చెప్పారు. అర్జునుడు ఒక్కడే నాకు ఆ పక్షి కన్ను తప్ప ఏది కనపడటం లేదు అంటే, అంత కాన్సన్ట్రేషన్ ఉన్న వాళ్ళే కరెక్ట్గా దాన్ని చేయగలుగుతారు. అర్జునుడు తప్ప వేరే వాళ్ళు ఎవరు ఆ పక్షి కన్నును కొట్టలేకపోయారు. ఇతను మాత్రం కన్ను తప్ప ఏమీ కనపడట్లేదు అంటే సరే వేయమంటే బాణం వేస్తాడు, అప్పుడు ఆ కన్నుకే తగులుతున్నది. సో ఫోకస్ అనేది ఉండాలి. భగవంతుడి మీద కూడా మనస్సును ఫోకస్ చేయగలగాలి అని చెప్పి చెప్తున్నారు. ఏ పనైనా చేయాలంటే ఆ ఫోకస్, కాన్సన్ట్రేషన్ ఉండాలి. అది భగవంతుడి మీద భక్తి పెంచుకోవాలంటే కూడా కాన్సన్ట్రేషన్ ఉండాలి. సో హరే కృష్ణ నామజపం మనకు ఆ కాన్సన్ట్రేషన్ ఇచ్చి భగవంతుడి మీద భక్తిని పెంచుతుందన్నమాట. యో మామేవం అసమ్మూఢో 19th శ్లోక, ఇది ముఖ్య శ్లోకము. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం
ససర్వని భజతి మాం సర్వభావేన భారత. అంటే సంశయం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తాన్ని కూడా ఎరిగినవాడు. కాబట్టి భగవంతుణ్ణి మనం తెలుసుకోగలిగితే మనకి అన్నీ తెలిసినట్లే. అందుకే వేదాలన్నీ చదివినా మీరు తెలుసుకునేది నన్నే అని చెప్తున్నారు. సో మనం భగవంతుణ్ణి కనుక అర్థం చేసుకుంటే సమస్తాన్ని కూడా మనం తెలుసుకుంటాము. సో మనకి భగవంతుణ్ణి అర్థం చేసుకోవటం, అనుభూతి పొందటం ఇవన్నీ చేయాలంటే ఎలాగూ అంటే మనకి సాధన అని కొన్ని మార్గాలు ఆ 12th చాప్టర్లో భక్తి యోగంలో చూసాము. ఇక ముందు చాప్టర్స్లో ఈ గుణాలు, ఈ సత్వరజస్తమో గుణాలను వదిలి ఆ శుద్ధ సత్వ గుణంలోకి వెళ్ళటానికి ఏమేమి లక్షణాలు కావాలో ఇంకా ముందు మనం క్లియర్గా చూస్తాము. సో ఇప్పుడు ఇక్కడ తెలుసుకోవాల్సింది ఏమిటంటే సంశయం లేకుండా పురుషోత్తముడిగా భగవంతుడిని తెలుసుకున్న వాళ్ళు. సంశయం లేకుండా అంటే సందేహం లేకుండా అంటే ఏమిటి? విశ్వాసం ఉండాలి ముందు. అసలు భగవంతుడు మీద శ్రద్ధ, విశ్వాసము, నమ్మకము, భగవంతుడి మీద నమ్మకము ఉంటే మనకు భగవంతుడు మెల్లగా అర్థమవుతాడు. ఆ ప్రేమ భక్తి అనేది డెవలప్ అవుతుంది ఆ విశ్వాసము శ్రద్ధ ఉంటే. సో హరే కృష్ణ నామజపం మనకు ఆ శ్రద్ధ, విశ్వాసము, భక్తి ఇస్తుంది. సో ఎవరైతే ఇలా భగవంతుణ్ణి పురుషోత్తముడని తెలుసుకుంటారో వాళ్ళు ఇక అన్నీ తెలిసిన వాళ్ళకి వేరే జ్ఞానం అక్కర్లా. అదే జ్ఞానానికి అసలైన జ్ఞానం అని చెప్తూ, అందుకే అలాంటి వాళ్ళు ఎప్పుడు కూడా నా యొక్క భక్తి సేవలో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. ఇక్కడ నారదుడు బ్రహ్మ యొక్క కొడుకు ఆయన. అయితే గొప్ప భక్తుడు కాబట్టి శ్రీకృష్ణుడి దగ్గర నుంచి, విష్ణుమూర్తి దగ్గర నుంచి ఒక వీణ వచ్చింది ఆయనకు. అయితే ఒకరోజు బ్రహ్మదేవుడు నారదుడిని వివాహం ఆడమని చెప్తే ఆయనకు వివాహం ఆడటం ఇష్టం లేక వద్దు అనేసరికి బ్రహ్మదేవుడికి కొంచెం కోపం వచ్చి ఆయన్ని గంధర్వుడిగా పుట్టమని శాపం ఇచ్చారు. అయితే గంధర్వుడిగా పుట్టిన తర్వాత దేవతల కోసం పాటలు పాడుతూ ఉండేవాడు. అయితే ఒకరోజు తప్పు పాడాడు పాట. దాంతో ఆ దేవతలందరూ కూడా వెళ్ళి భూలోకంలో నువ్వు ఒక సేవకుల ఇంట్లో పుట్టాలి అని చెప్పి శాపం పెట్టారు. అప్పుడు కిందకు వచ్చి అక్కడ ఈ మునులకు కొంచెం సహాయం చేసే ఒక స్త్రీకి జన్మిస్తాడు. అప్పుడు ఆ అవకాశాన్ని తీసుకుని అతను ఈ వైష్ణవులందరికీ కూడా సేవలు చేస్తూ ఉన్నాడు. చాతుర్మాసం అంటే ఈ చతుర్మాసాలు అన్నీ మంచి పుణ్యమాసాలు అన్నమాట. ఈ 4 మాసాల్లో అందరికీ వైష్ణవులకు సేవలు చేసి అలా చివరకు మళ్ళీ నారదుడిగా పుడతాడనమాట. పుట్టి నారద మహర్షి ఎప్పుడూ కూడా భగవంతుడి యొక్క లీలలే గానం చేస్తూ ఉంటారు, నారాయణ నారాయణ అంటూ. అందుకని ఆయన మళ్ళీ తిరిగి నారద రూపం పొంది భగవంతుడి యొక్క లీలలను గానం చేస్తున్నారు. అయితే ఆ నారదముని ఎంత గొప్ప ముని అంటే చాలామందికి ఆయనే గురువు. ప్రహ్లాద మహారాజ్కి ఆయనే గురువు, ధ్రువ మహారాజ్కి ఆయనే గురువు, వ్యాసదేవుడు, వ్యాస మహర్షి ఆయనే మహాభారతాన్ని, ఈ గీతను అన్నీ రచించింది వ్యాసదేవుడే. మహాభారతాన్ని, వీటిని వేదాలను రచించింది ఆయనకు కూడా నారదుడే గురువు. కాబట్టి ఇంకొకటి విషయం ఏమిటంటే మన శాస్త్రాలను ఎప్పుడు కూడా మనం విశ్వాసంతో నమ్మాలి. ఎప్పుడు కూడా నమ్మకుండా ఉండవద్దు. భగవంతుణ్ణి కూడా ఎప్పుడు విశ్వసించాలి అని చెప్తున్నారు. ఇక్కడ మనం ఈ చాప్టర్లో తెలుసుకున్నది ఏమిటి అంటే వేదాల యొక్క అంతిమ సారం ఏమిటి? ఏ వేదం చదివినా చివరికి ఏం చెప్తారు? ఆ పురుషోత్తముని తెలుసుకోవటమే, అంటే భగవంతుణ్ణి తెలుసుకోవటమే ఫైనల్గా. ఎవరు చెప్పినా, ఏ వేదాలు చెప్పినా అది అని మనం అర్థం చేసుకున్న విషయం ఎప్పుడు కూడా భక్తిలో ఉండటానికి, భక్తి మార్గంలో ఉండటానికి మనం ట్రై చేస్తూ ఆ రకంగా మనము పరిపూర్ణతను సాధించుకోవాలి. పరిపూర్ణత అంటే మోక్షానికి మార్గాన్ని చూసుకోవాలి, అలా తెచ్చుకోవాలి మోక్షము అని చెప్తున్నారు. ఎలాగూ అంటే మనము ఎప్పుడు భక్తి మార్గంలో భగవంతుడే పురుషోత్తముడని అర్థం చేసుకుని భక్తి మార్గంలో ఉంటూ పరిపూర్ణత్వాన్ని తెచ్చుకోవాలి.
హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. తర్వాత మీకు మనకి ఇక్కడ స్టోరీ డే 50. మనకి కొన్ని సత్వతమో గుణాలు విషయాలు మళ్ళీ ఇక్కడ కొన్ని చూస్తున్నాము. అంటే మంచిగా ఉండటము, తర్వాత ఎవరైనా మనల్ని గుడ్ టచ్ ఏమిటి, బ్యాడ్ టచ్ ఏమిటి, అంటే ఎవరైనా మనల్ని సేఫ్గా ఎవరు మనల్ని ప్రేమగా ముట్టుకుంటారు, మనకు అపకారం చేయాలని ఎవరైనా ముట్టుకునే వాళ్ళు ఉన్నారా అంది జాగ్రత్తగా ఉండాలి. తర్వాత ఎవరిని మనం అనవసరంగా మనల్ని అపకారంతో ముట్టుకునేటట్లుగా చేసుకోకుండా జాగ్రత్తగా చూసుకోవాలి. తర్వాత ఎవరైనా మీకు భయం కలిగేటట్లుగా పట్టుకునేదైనా చేసినా మనం వెంటనే పెద్దవాళ్లకు రిపోర్ట్ చేయాలి అని చెప్పి కొన్ని జాగ్రత్తలు చెప్తున్నారు. ఎవరైనా మనల్ని అలా మనకి ఇష్టం లేనిటట్లుగా మనల్ని పట్టుకునేదని చేసినా వెంటనే నో అనటం, అక్కడి నుంచి వెళ్ళిపోవటం, అలా ఎవరైనా మనకు తెలిసిన వాళ్ళని పెద్దవాళ్ళ దగ్గరికి వెళ్ళి రిపోర్ట్ చేయటం చేయాలి అంటున్నారు. తర్వాత ఇది సర్వస్య చాహం హృది సన్నివిష్టో, ఇది మీకు హోంవర్క్ శ్లోక ఈరోజు, రేపు దీనిని నేర్చుకుని రండి. సర్వస్య చాహం హృది సన్నివిష్టో మత్తా స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సో అని ఇది ఇందాక కూడా చూసాం. అంటే అందరి హృదయాల్లో నేనున్నాను, అందరికీ స్మృతి, జ్ఞానము, జ్ఞాపక శక్తి ఇచ్చేది నేనేను, వేదాలన్నీ చదివితే మీకు అర్థమయ్యేది నేనేను, ఆ తర్వాత వేదాలను కూర్చినది నేనే, వేదాలు తెలిసిన వాడిని నేనే అని దీనికి మీనింగ్. ప్రతి ఒక్కరి హృదయంలో స్థిరపడి ఉన్నాను, నా నుండే జ్ఞాపకం, జ్ఞానం, మతిమరుపు కలుగుతున్నాయి. నేనే సమస్త వేదాల ద్వారా తెలిసిన వాడను, వాస్తవానికి వేదాంతకర్తను, వేదాలను ఎరిగిన వాడిని నేను. పరమాత్మ అంటే చతుర్భుజంలో ఉన్న కృష్ణ రూపము. సో ధేనుకాసురుడు అనే అతని యొక్క వధ ఇక్కడ చూద్దాము. కృష్ణుడు, ఆ తర్వాత స్నేహితులు, ఆవులు, ఆ బలరాముడు అందరూ కలిసి అడవిలో వెళ్తున్నారు. కృష్ణుడు తీయటి గడ్డి, తేనెటీగలు, పువ్వులు, పండ్లు అన్నీ కూడా బృందావనం అడవులు గుండా రోజు వీళ్ళిలా వెళ్తూ ఉండేవారు. అక్కడ చక్కగా కిలకిల రావాలతో పక్షులు, స్వచ్ఛమైన నీటి సరస్సులు ఇవన్నీ ఉన్నాయన్నమాట. పైగా స్వచ్ఛమైన పరిమళాలతో గాలి ఆ పూల నుంచి. సో కృష్ణ బలరాముడు మరియు గోపాలుడు నడిచే అడవి ఎలా ఉన్నది అంటే, ఎలా ఉన్నది ఎవరైనా చెప్తారా? ఇప్పుడు మనం చూసాము. హరే కృష్ణ. సాయి చరణి చెప్పమ్మా. చాలా అందంగా ఉంది. అందంగా పక్షులతో, సువాసనలతో, ఇంకేం చెప్పారు? గడ్డి, తేనెటీగలు, పువ్వులు, పండ్లు అన్నీ, పక్షులు కిలకిల రావాలు, స్వచ్ఛమైన సరస్సులు, నీటి సరస్సులు, గాలిలో పరిమళాలు అన్నీ ఉన్నాయంట. అది చాలా అందంగా. హరే కృష్ణ. వెరీ గుడ్. నెక్స్ట్ నడుస్తూ కృష్ణుడు బలరాముడు వాళ్ళ వేణువులను వాయిస్తూ ఉన్నారు నడిచేటప్పుడు. ఆ తర్వాత ఈ గోపాలుడేమో తేనెటీగలు, కోకిలలు వీటన్నిటితో శబ్దాలు చేశారు. అంటే తేనెటీగల్లాగా జుయి జుయి అని, కోకిలలు కూహు కూహు అంటే కదా, అలా శబ్దాలు చేస్తున్నారు. సరస్సులోనేమో నెమళ్ళు హంసలలాగా ఆ నీటిలోకి వెళ్ళి డాన్స్ చేశారంట. సరస్సులో నెమళ్ళు, హంసలు ఎలా నృత్యం చేస్తాయో వీళ్ళు కూడా. కృష్ణుడు తన స్నేహితులను నవ్వించేలాగా మెడను కూడా కదిలించాడు. అంటే చక్కగా ఈ ఈ నెమళ్ళు ఎలా అయితే కదిలిస్తాయో శ్రీకృష్ణుడు అలా కదిలిస్తుంటే ఫ్రెండ్స్ అందరూ కూడా చక్కగా చూసి నవ్వుకుంటున్నారు. అయితే కొన్నిసార్లు ఈ బాలురు, పులులు, సింహాల్లాగా శబ్దాలు చేసి అక్కడ చిన్న చిన్న జంతువుల్లాగా మాదిరిగా భయంతో పారిపోయారు.
వాళ్ళు అలసిపోయినప్పుడు ఏంటి కూర్చునేవారంట. అప్పుడు బలరాముడేమో నిద్రపోయేటప్పుడు ఈ గోపాబాలురు ఉన్నారు కదా, గోపబాలురు ఎవరో ఒకళ్ళు ఒడిలో తలపెట్టుకునేవారు బలరాముడు. శ్రీకృష్ణుడేమో వచ్చి ఆయన కాళ్ళను వత్తి ప్రేమతో వింజామర అంటే విసనకరతో ఇలా గాలి వచ్చేటట్లుగా వీస్తూ ఉండేవాడట. సో శ్రీకృష్ణుడు అలసిపోయినప్పుడేమో కొన్నిసార్లు ఆయన చెట్టు కింద పడుకున్నప్పుడు గోపబాలుల్లో ఎవరో ఒకళ్ళు వచ్చి శ్రీకృష్ణుడి యొక్క బొడి తలలో పెట్టుకుని కొందరు కాళ్ళు ఒత్తటం చేసేవారు, కొందరేమో వింజామర వేచటం అంటే విసనకర్రతో విసిరినట్టుగా ఇక్కడ చూస్తున్నాము. ఇంకా కొంతమంది చక్కగా పాడేవారట కృష్ణుడు పడుకున్నప్పుడు. ఈ రకంగా శ్రీకృష్ణుడు కూడా విశ్రాంతి తీసుకోవటం జరిగేది. ఆవులతో నడుస్తున్నప్పుడు వాళ్ళు ఏ ఆటలు ఆడారు? హరే కృష్ణ ఎవరు చెప్తారు? ప్రశాంతి చెప్తావమ్మా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ అమ్మ, చెప్తావా? ఆవులతో నడిచేటప్పుడు ఏం పాటలు పాడారు? చెప్తాను మాతాజీ. చెప్పమ్మా. నడిచేటప్పుడు వాళ్ళు ఎనిమల్ సౌండ్స్ చేసేవారు. ఇంకా వాళ్ళు ఏం చేసేవారంటే ఒకరేమో పులిలాగా సౌండ్ చేసేవారు, మిగతా వాళ్ళేమో జింకల్లాగా పారిపోయేవాళ్ళు, నెమళ్ళిలాగా డాన్స్ చేసేవాళ్ళు. ఇవన్నీ కూడా చేసేవారు. వెరీ గుడ్, హరే కృష్ణ. తర్వాత కృష్ణ బలరాములు అలసిపోయినప్పుడు ఏం చేసేవారు? మ్యూట్ అయిపోయావా? ఓకే. హరే కృష్ణ. షణ్ముఖశ్రీ నువ్వు చెప్తావమ్మా? షణ్ముఖశ్రీ ఇందాక హ్యాండ్ రైజ్ చేసావు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ నాన్న. బలరాములు కృష్ణ బలరాములు అలసిపోయినప్పుడు ఏం చేసేవారు? మాతాజీ కృష్ణ బలరాముడు అలసిపోయినప్పుడు కృష్ణుడు ప్రేమగా తన కాలు పట్టుకొని చేసేవాడు. మళ్ళీ కృష్ణుడు అలసిపోయిన తర్వాత బలరాముడు కూడా గాలి వేసేవాడు కృష్ణుడికి. గాలి విసనకర్రతో వీచేవారు. ఇంకా మళ్ళీ గోపాలో వాడు కృష్ణకి కాలు నొప్పిస్తుంటే చేస్తున్నాడు. ఓకే, హరే కృష్ణ. వెరీ గుడ్ నాన్న. హరే కృష్ణ. ఓకే, రేతిక నువ్వు చెప్తావు నాన్న? అవును మాతాజీ. ఫస్ట్ బలరాముడు అయితే పడుకుంటాడు వేరే వాళ్ళ పైన. నెక్స్ట్ కృష్ణుడు ఏం చేస్తాడంటే కృష్ణుడు కాలొత్తుతూ విసురుకలతో గాలేస్తూ గట్టిగా అందిస్తూ ఉంటాడు. అదేలాగా బలరాముడు కూడా చేస్తూ ఉంటాడు. బలరాముడు కూడా వీళ్ళు గోపబాలురు చేస్తారు కృష్ణుడికి, బలరాముడు కాకుండా. ఓకే, హరే కృష్ణ. వెరీ గుడ్, వెరీ గుడ్ నాన్న. హరే కృష్ణ. ప్రశాంతి నువ్వు చెప్తావమ్మా? ఎస్ మాతాజీ. చెప్పు. మళ్ళీ ఒకసారి క్వశ్చన్ చెప్పొచ్చు? అదే బలరామకృష్ణులు అలసిపోయినప్పుడు ఏం చేసేవారు? అప్పుడు ఒక గోపబాలురేమో కృష్ణుడు అలసిపోయినప్పుడు ఏం చేసేవారు? కృష్ణుడు అలసిపోయినప్పుడు బలరాముడు కాలు పడతారు, ఇంకొకరేమో విసనకర్రతో విసురుతారు మాతాజీ. బలరాముడు పట్టడు కృష్ణుడికి. బలరాముడు కృష్ణుడు పడతాడు, కానీ కృష్ణుడు అలసిపోయినప్పుడు మాత్రం గోపబాలురు వాళ్ళు ఒడిలో తల పెట్టుకుని, ఎందుకంటే బలరాముడు పెద్ద కదా అందుకని అది చెప్పరు. ఓన్లీ బలరాముడు, గోపబాలురు
ఒక ఎవరైనా ఒడిలో తల పెట్టుకుని తర్వాత వాళ్ళు ఎవరో ఒకళ్ళు కాళ్ళు ఉత్తటం చేస్తారు. హరే కృష్ణ. ఓకే, వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ. సరే, ఒకరోజు ఆయన స్నేహితులైన సుధాముడు, సుబలుడు, స్థోకుడు వీళ్ళందరూ ఉంటారు కొంతమంది. వాళ్ళంతా ఇలా అన్నారంట, ఏమని? బలరామ, నువ్వు చాలా మహాబాహుడు కదా, చాలా బలం అన్నమాట బలరాముడికి, అందుకే ఆయనకు బలరామ అని పేరు వచ్చింది కదా. మరి నువ్వు మేబీ ఇది నువ్వు కృష్ణ, నువ్వేమో చాలామంది రాక్షసుల్ని చంపావు కదా, కాబట్టి ఇక్కడ తలవన అనేటటువంటి అడవిలో, తలవనంలో ఈ పండ్లతో నిండిన పెద్ద పెద్ద తాటి చెట్లు అవన్నీ ఉన్నాయి, కానీ ధేనుకాసురుడు అనే భూతం ఉన్నదట అక్కడ. కాబట్టి అక్కడికి ఎవరు కూడా వెళ్ళటం లేదు, సేఫ్ కాదని. మీరు మాత్రం అలాంటి రాక్షసులు మీరు చంపగలరు కాబట్టి ప్రియమైన కృష్ణ బలరాములారా, అక్కడికి వెళ్ళి ఆ పండ్లనన్నీ, తీపి పండ్లన్నీ తిందాము. మీరు ఇక్కడి నుంచి, మీకు వాసన వస్తోంది కదా అక్కడి నుంచి మనకు అని అన్నారనమాట. సో తలవనానికి వెళ్దామన్న కృష్ణుడి స్నేహితులు ఎవరు, వాళ్ళు అక్కడికి ఎందుకు వెళ్ళాలనుకుంటున్నారు? ఎవరు చెప్తారు? సాయిచరణి, హరే కృష్ణ, నువ్వు చెప్తావమ్మా. మాతాజీ, తలవనానికి వెళ్ళిన వాళ్ళు సుధామ, ఇంకా ఎవరు వాళ్ళు? సుబలుడు, స్థోకుడు, వీళ్ళ ముగ్గురు. స్థోకుడు వాళ్ళు అన్నారనమాట, ముగ్గురు వెళ్దామని. ఇంకపోతే వాళ్ళు అక్కడికి ఎందుకు వెళ్ళాలనుకున్నారు? ఎందుకంటే అక్కడ తీపి పండ్లు అంటే పండ్లు తినడానికి, ఆ పండ్లన్నీ తినాలి అని వెళ్దాం అనుకున్నారు. అయితే వాళ్ళ స్నేహితులను తృప్తిపరచడానికి బలరామకృష్ణులు వెళ్ళారు తలవనానికి. వెళ్ళిన తర్వాత ఏం జరిగింది? బలరాముడు తన బలం ఎక్కువ కదా, ఆ చెట్లన్నీ పట్టి ఊపేసరికి ఆ పళ్ళన్నీ కిందకి రాలాయట. అయితే ధేనుకాసురుడు అనే రాక్షసుడు గాడిద రూపంలో ఉన్నాడు అక్కడ. సో అక్కడే ఉంటూ ఈ పళ్ళు రాలిన చప్పుడు పెద్దగా భూమి కంపించేలాగా పరిగెడుతూ వచ్చాడట ఈ సౌండ్ విని. అయితే ఆ రాక్షసుడు బలరాముడిని వెనక కాళ్ళతో గుండెపై తన్నిందట. తంతే బలరాముడు ఏమి వెనక్కిపోయేసరికి మళ్ళీ ఇంకా గట్టిగా తన్నింది. అప్పుడు ధేనుకాసుడు బలరాముడిని ఎందుకు తన్నాడు? హరే కృష్ణ. ప్రశాంతి చెప్పమ్మా. అది ఒకటి ఉంది కదా మాతాజీ, అది కింద పడడం వల్ల ఆ సౌండ్ కి అతను ఊరికొచ్చి బలరాముని తన్నాడు. అది వచ్చి పండ్లన్నీ రాల్చిన సౌండ్కి వచ్చి బలరాముని తన్నాడు. కానీ ఈసారి బలరాముడు ఒక చేత్తో గాడిద కాళ్ళంత మళ్ళీ తొందరగా పట్టుకుని అతన్ని ఎత్తి గిరిగిరా చక్రంలాగా తిప్పాడట. తిప్పి పడేసేసరికి ధేనుకాసురుడు స్నేహితులు అందరూ పరిగెత్తుకొచ్చారు. మిగిలిన పెద్ద పెద్ద గాడిదల రూపంలో ఉన్నారు అవన్నీ. సో కృష్ణుడు బలరాముడు ఆ గాడిదలన్నిటినీ వెనకాళ్ళతో పట్టుకుని ఎత్తి అందరూ చుట్టూ చక్రంలాగా వాళ్ళందరినీ తిప్పి తాటి చెట్ల మీద విసిరేశారట. అయితే ఈ గాడిదలన్నీ కూడా రంగుల్లో ఉన్నాయి, రకరకాల రంగుల్లో. సో రంగులలో ఉన్న ఈ గాడిద రాక్షసుల మృతదేహాలు అంటే అవన్నీ కూడా చచ్చిపోయి చెట్ల మీద పడిపోయాయి కదా. ఎలా ఉన్నాయంటే రంగురంగుల మబ్బులు తేలుతున్నట్టుగా కనిపిస్తోందంట అన్నీ ఆ చెట్ల మీద అలా పడి ఉండేసరికి. దేవతలు బలరామకృష్ణుల మీద పూల వర్షం కురిపించి కీర్తనలతో స్తుతిస్తూ ప్రార్థించారు. సో దేవతలు ఎప్పుడైనా రాక్షసులు మరణించినప్పుడు వాళ్ళు పూల వర్షం కురిపించి భగవంతుణ్ణి ప్రార్థిస్తారు రాక్షసుల్ని వధించినందుకు. సో ధేనుకాసురుడు చనిపోయిన తర్వాత మరణానంతరం ఈ మిగిలిన జనమంతా కూడా తలవనానికి రావటం, పండ్లు కోసుకోవటం చేశారు. ఇంతకుముందు భయపడి వచ్చేవారు కాదు. ఇప్పుడు వాళ్ళు ఆ ధేనుకాసురుడు లేడు అని ధైర్యంతో అందరూ వచ్చి ఆ పళ్ళు కోసుకుని జంతు పక్ష్యాదులు కూడా ఆ వనంలో, తలవనంలో భయం లేకుండా ఆ తర్వాత నుంచి నివసించటం ప్రారంభించాయి. బలరామకృష్ణులు ధేనుకాసురుణ్ణి అతని మిత్రులను ఏ విధంగా వధించారు? ఎవరు చెప్తారు? రేతిక, నువ్వు చెప్తావు నాన్న. హరే కృష్ణ. రేతిక మాతాజీ, చెప్పమ్మా.
ఒకసారి మళ్ళీ క్వశ్చన్ ని రీడ్ చేస్తారా? బలరామ కృష్ణులు ధేనుకాసురుడి మిత్రులను ఎలా వధించారు? చెట్లు పైన పడేసి అంతకుముందు ఏం చేశారు? వాటిని తిప్పేసి చెట్లు పైన పడేశారు. గిరగిరా తిప్పి అప్పుడు పడేశారు. ఓకే, వెరీ గుడ్, హరే కృష్ణ. సో ఇపోతే తలవన ఇస్కాన్లో ఈ తలవన ఫామ్ అని ఒకటి పెట్టారనమాట. ఇక్కడ ప్రభుపాదలను చూస్తున్నారు, వాళ్ళు తలవన ఫామ్ అని ఒకటి కూడా స్థాపించారట. చోటు అండ్ మిక్కీ అనేటటువంటి కథ, ఒక కామిక్ ఉంది, ఇది చదువుదాము. హరే కృష్ణ. హ్యాండ్స్ రేస్ చేయండి అమ్మ చదవాలనుకున్న వాళ్ళు. ప్రశాంతి చదువు, ఇది చదువు నాన్న. Okay, Mataji. In a small village besides the river, there lived a rat in the house of mud. His name was Chotu. అంటే ఏంటి? ఒక చిన్న అంటే ఒక చిన్న గ్రామంలో ఒక రివర్ పక్కన ఒక మడ్డుతో తయారు చేసిన ఇంట్లో ఒక ర్యాట్ ఉంటుంది, దాని పేరు చోటు. వెరీ గుడ్. సో ఒక రివర్ పక్కన చిన్నది మడ్డుతో తయారు చేసిన ఇల్లు అంటే ఒక చిన్న ఉంది, దాంట్లో ఉన్న ర్యాట్ పేరు చోటు. వెరీ గుడ్. సో సాయి చరణి చదువమ్మా. హరే కృష్ణ. Hare Krishna Mataji. Once Chotu told his wife, "Today my childhood friend is coming from city. Please cook a grand feast." సో ఏంటది? చోటు ఈ అనేటటువంటి ఎలుక చెప్పిందంట వాళ్ళ వైఫ్కి, ఏమని? ఈరోజు నా చిన్నప్పటి బాల్యం చెప్పాను ఫ్రెండ్ సిటీ నుంచి వస్తున్నారు, సో నువ్వు గ్రాండ్ అంటే మంచి ఇష్టమైన ఫ్రూట్స్ ఫుడ్ వండు అని చెప్తున్నాడు చోటు వాళ్ళ వైఫ్. మంచి గ్రాండ్ భోజనం అరేంజ్ చెయ్యి, వండు అని చెప్తున్నాడు. వెరీ గుడ్, హరే కృష్ణ. అప్పుడు మళ్ళీ ఇది కూడా చదువు అయితే. హూ ఇస్ హి? వాట్ ఈస్ హిస్ నేమ్? ఎవరు అతను? తన పేరేంటి? వెరీ గుడ్, వెరీ గుడ్, హరే కృష్ణ నాన్న. సుచయ్, హరే కృష్ణ నాన్న, నువ్వు చదువుతావా ఇది? Hare Krishna Mataji. Hare Krishna. We both were staying together long back in this village, but he departed to the city. He has become ultra modern and now he has changed his name to Mickey. He is visiting me after many years. అంటే ఏంటి? ఎవరు అని అడిగింది కదా ఆవిడ. సో ఏం చెప్తున్నాడు? మేమిద్దరము లాంగ్ బ్యాక్ ఈ విలేజ్లో ఉన్నాము, కానీ అతను సిటీకి వెళ్ళిపోయాడు. నువ్వు చెప్తావా మీనింగ్ సుచయ్? చోటు చెప్పాడు, నేను వాళ్ళు ఈ విలేజ్ లో చిన్నప్పుడు ఉన్నాడు. అప్పుడు కానీ అప్పుడు సిటీకి వెళ్ళాడు. అప్పుడు అల్ట్రా మోడర్న్ అయిపోయాడు అండ్ పేరు చేంజ్ చేసుకున్నాడు టు మికీ. చాలా సంవత్సరం అయిపోయిన తర్వాత ఇక్కడ వస్తున్నాడు విజిట్ చేయడానికి అన్నాడు. వెరీ గుడ్. సో అది సో ఇతను ఎవరు అంటే చిన్నప్పుడు ఫ్రెండ్స్, ఇప్పుడు సిటీకి వెళ్ళిపోయి చాలా రోజులైంది, ఇప్పుడు వస్తున్నాడు. బాగా సిటీకి వెళ్ళిపోయి స్టైల్గా మోడర్న్ అయిపోయి మిక్కీ అని పేరు మార్చుకున్నాడు. ఇప్పుడు నన్ను చూస్తానికి వస్తున్నాడు అన్న. ఓకే, ఇది కూడా చదువు నాన్న. నీతో అయిపోయావా? చదివే వాళ్ళు ఎవరన్నా ఉంటే హ్యాండ్స్ రేజ్ చేయండి అమ్మా. ప్రశాంతి, నువ్వు చదవమ్మా ఇది. Okay, Mataji. Hello, Chotu. Mickey has come. Mickey arrived at Chotu's house.
సో అంటే ఏంటి, మిక్కీ వచ్చాడు, రాగానే హలో చోటు అన్నాడు. మిక్కీ వచ్చాను, నేను మిక్కీని వచ్చాను అని చెప్తున్నాడు. వెరీ గుడ్, హరే కృష్ణ. సుచ్చయ్య, నువ్వు చదువున్నాను ఇది. Chotu stared at Mickey from top to bottom. Chotu's wife kept on looking at him in wonder. Welcome. You look totally different. I'm so happy to see you after so many years. అంటే చోటు మిక్కీని చూశాడు పైకి నుంచి కిందకి. చోటు's wife kept on looking at him in wonder. అంటే చోటు's wife మిక్కీకి she stared at Mickey in wonder. ఆశ్చర్యంతో చూస్తా ఉండనమాట. అంటే సర్ప్రైజ్ గా ఉంది. అప్పుడు చోటు చెప్పాడు, వెల్కమ్, నువ్వు డిఫరెంట్ గా చూస్తున్నావు, చాలా డిఫరెంట్ గా అయిపోయావు, డిఫరెంట్ గా కనపడుతున్నావు. నేను హ్యాపీగా ఉన్నాను, చాలా సంవత్సరం అయింది కదా అని అన్నాడు. వెరీ గుడ్. సో నువ్వు నిన్ను చూసి చాలా హ్యాపీగా ఉంది, చాలా ఇయర్స్ తర్వాత కనిపించావు కదా అంటున్నాడు. ఓకే, వెరీ గుడ్. నెక్స్ట్ సాయి చరణి, నువ్వు చదువమ్మా. Mataji. Both friends embraced each other. They wandered in the village. They chatted about their childhood days. ఏంటి, ఇద్దరు ఒకళ్ళనొకళ్ళు పట్టుకుని అంటే నడుచుకుంటూ వాళ్ళ చైల్డ్హుడ్ డేస్ ని డిస్కస్ చేసుకుంటూ వెళ్తున్నారు. వెరీ గుడ్. ఇది ఓకే, ఇది కూడా చదువు. Mataji. Mataji, then they both returned home. At home, the food was ready. Chotu's wife had arranged everything. Meaning, ఏంటంటే అప్పుడు ఇద్దరు చోటు ఇంకా మిక్కీ ఇంటికి వచ్చేసారు, చోటు వారింటికి. చోటు యొక్క భార్య అన్ని తినడానికి అన్ని అరేంజ్ చేసి పెట్టింది. The food is ready. Please come. Wash your feet and hands. Take your seats. ఏమంటుందంటే ఫుడ్ అంటే ఫుడ్ రెడీ అన్నం రెడీ అయిపోయింది, సో నువ్వు వచ్చి కాళ్ళు ఇంకా చేతులు కడుక్కుని నువ్వు సీట్స్ తీసుకుని కూర్చొని తినండి అనుకుంది. కూర్చుని భోంచేయండి, అన్నీ రెడీ అయ్యాయి అని చెప్పింది. ఓకే, వెరీ గుడ్, హరే కృష్ణ. నెక్స్ట్ హరే కృష్ణ. ప్రశాంతి, చదువు నాన్న. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. There was a very nice aroma of the food. My wife has cooked a great feast for you. Oh, but we do not have a dining table. అంటే ఏంటి, మంచి వాసన వస్తుంది, మా వైఫ్ నీకు మంచి భోజనం తయారు చేసింది, విందు, కానీ మాకు డైనింగ్ టేబుల్ లేదు అన్నాడు చోటు. ఓకే, నెక్స్ట్ ఏమిటి, సుచయ్, హరే కృష్ణ, నువ్వు చదువుతావు మీది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. Mickey turned his hat with his front claws and said, "That's all right. Whatever is there, we shall manage." అంటే మిక్కీ హ్యాట్ తీసుకొని క్లాస్ తో టర్న్ చేసి అన్నాడు, దట్స్ ఆల్ రైట్, మనము ఏందో ఉంటే అలాగా మేనేజ్ చేద్దాము అని. అంటే ఏది ఉంటే దాంతోనే ఉందాము, పర్వాలేదులే అన్నాడు. అవునా, వీ కెన్ మేనేజ్. వెరీ గుడ్. సో నెక్స్ట్
ఇది కూడా చదివేసి ఓకే. షణ్ముఖశ్రీ హరే కృష్ణ నాన్న నువ్వు చదువు. Hare Krishna Mataji. హరే కృష్ణ అమ్మ. Chotu wife served the food. There was sweet halwa, potato sabji, rice and curry, cucumber salad. అంటే చోటు వైఫ్ భోజనం పెట్టింది. ఏముంది? హల్వా చేసిందంట, పొటాటో టమాటో కూర చేసిందంట, రైస్ కూర చేసిందంట, ఆ తర్వాత సాలడ్ చేసింది అని చెప్తున్నారు. వెరీ గుడ్. నెక్స్ట్ ఇది చదువుతావా? ఇది కూడా షణ్ముఖశ్రీ. Yes, Mataji. Seeing these items, Mickey made faces and said, This is food or what? But it is okay, I will accept. As it is in the village, how can one expect to get noodles and pizza? అంటే ఏమంటున్నాడు? ఈ ఐటమ్స్ అన్నీ ఆవిడ చేసిన వంటలన్నీ చూసి మొహం ఒక రకంగా పెట్టేసి, ఇది ఫుడ్డా ఏంటి, పర్వాలేదులే కానీ తీసుకుంటాను, కానీ మరి పల్లెటూరులో నేను నూడిల్స్ పిజ్జా ఇలాంటివి ఎలాగో దొరకవు కదా, ఇంకందుకని తీసుకుంటానులే అని అంటున్నాడు అనమాట. హరే కృష్ణ. వెరీ గుడ్ నాన్న, థ్యాంక్ యూ. ఓకే, హరే కృష్ణ. సుచయ్ హరే కృష్ణ చదువుతావా? After the lunch, Mickey said to Chotu, "My friend, you must come with me in the city. Spend some days there with me. We shall spend together. We shall roam and eat luxurious and enjoy. You should also experience what style is." అంటే లంచ్ తర్వాత ఏమంటున్నాడు మిక్కీ చోటుతో? చెప్తావా? మీనింగ్ చెప్తావమ్మా? సో లంచ్ తర్వాత నా ఫ్రెండ్ నువ్వు కూడా తప్పకుండా నాతో సిటీకి రావాలి, కొన్ని రోజులు అక్కడ గడపాలి, మన ఇద్దరం గడుపుదాము, నువ్వు కూడా అక్కడ అన్నీ చూసి ఎంజాయ్ చేద్దు, కానీ అప్పుడు నీకు ఎక్స్పీరియన్స్ ఉంటుంది స్టైల్ అంటే ఏమిటో అని చెప్తున్నాడు. అప్పుడు మిక్కీ చోటుని సిటీకి తీసుకువెళ్ళాడు. హీ టుక్ చోటు టు ద సిటీ. సో వెన్ దే రీచ్డ్ మిక్కీస్ హోమ్, ఇట్ వాస్ టైమ్ ఫర్ లంచ్. ఆన్ ద డైనింగ్ టేబుల్ దేర్ వర్ వెరైటీస్ ఆఫ్ ఫుడ్ ఐటమ్స్. సో మిక్కీ ఇంటికి వెళ్ళేసరికి లంచ్ రెడీ అయిందంటే డైనింగ్ టేబుల్ మీద రకరకాల ఫుడ్ అంతా ఉందంట. ఇది ఇక్కడ కనిపిస్తున్నాయి, కేక్స్ ఇంకేంటో ఇలా కొంచెం స్టైలిష్ ఫుడ్ అంతా ఉంది. అయితే చోటు వాజ్ అబౌట్ టు రన్ టువర్డ్స్ ద డైనింగ్ టేబుల్. Mickey stopped him and said, "Don't behave here mannerlessly. First of all, the master will eat, then the rest." అప్పుడు మిక్కీ పట్టి ఆపాడనమాట. వీడు పరిగెత్తుకుంటా పాపం చోటు టేబుల్ దగ్గరికి వెళ్ళబోయాడు. అప్పుడు నువ్వు అలా మర్యాదలు తెలియకుండా ప్రవర్తించబాక, మేనర్స్ లేకుండా ఇక్కడ మేనర్లెస్గా ముందు మాస్టర్ తినాలి, తర్వాతే అందరూ తినాలి అని చెప్తాడు. టిల్ దెన్ కమ్ ఇన్ టు మై హోల్. అప్పటి వరకు ఇక్కడ నా చిన్న ఇది ఉంది, అందులో చిన్న ప్లేస్ నాకు, అందులోకి వెళ్దాము అంటాడు. అప్పుడు చోటు అనుకుంటున్నాడు, అయితే వీడికి చాలా చిన్న ప్లేస్ ఉంది కాబోలు, ఇట్ ఈస్ సో స్మాల్ అని. అప్పుడు చోటుకేం పాపం బాగా హంగ్రీగా ఉన్నాడు. వెన్ విల్ ద మాస్టర్ ఫినిష్ హిస్ ఈటింగ్, వెన్ విల్ వీ గెట్ ఎ ఛాన్స్ టు ఈట్ ద ఫుడ్. మాస్టర్ ఎప్పుడు తింటాడు, మనం ఎప్పుడు తింటాము అని చూసుకుంటున్నాడు. As soon as the master finished and went away, Chotu quickly ran. But that time a white dog approached. మాస్టర్ వెళ్ళిపోయి తిని వెళ్ళగానే చోటు పరిగెత్తుకు వెళ్తే అక్కడ కుక్క ఉందంట, కుక్క కూర్చునుంది. అవుట్ ఆఫ్ ఫియర్ చోటు ర్యాన్ బ్యాక్ టు ద హోల్ అండ్ హిడ్. మరి కుక్కను చూసి ఎలుక కదా భయపడిపోయి మళ్ళీ వాడి హోల్లోకి వెళ్ళిపోయి అక్కడ దాక్కున్నాడట చోటు. "This is the favorite dog of the master. Be careful of him, all right" అన్నాడు మిక్కీ.
వీడి ఈ కుక్క అంటే మాస్టర్కి చాలా ఇష్టం, సో జాగ్రత్త వాడితో అని చెప్పాడట మిక్కీ. సో ద డాగ్ ఏట్ అండ్ వెంట డాగ్ కూడా తినేసి వెళ్ళిపోయింది. అప్పుడు చోటు పరిగెత్తుకుంటూ పాపం డైనింగ్ టేబుల్ దగ్గరికి వెళ్ళాడు. కానీ అక్కడ ఒక పెద్ద క్యాట్ ఉందంట. వెళ్ళేసరికి ఆ క్యాట్ తింటోంది. చోటు మళ్ళీ మరి పిల్లికి ఎలుకకు పిల్లిని చూస్తే భయమే కదా, మళ్ళీ వెళ్ళిపోయింది కన్నంలోకి. షీఈస్ ద ఫేవరెట్ క్యాట్ ఆఫ్ ద మాస్టర్, బివేర్ ఆఫ్ హర్. ఓకే, మళ్ళీ చెప్తున్నాడు మిక్కీ, మాస్టర్కి ఇది చాలా ప్రియమైనది, జాగ్రత్త దాంతోనూ, సరేనా అని. See, there is a rule in this house. First of all, master eats, then his dog, then his cat, then at last my turn comes. సో చెప్తున్నాడు, ఇంట్లో ముందు మాస్టర్ తినాలి, తర్వాత డాగ్ తినాలి, తర్వాత క్యాట్ తినాలి, అప్పుడు నేను వెళ్ళి తినాలి అని. ద క్యాట్ ఏట్ అండ్ వెంట్ ఆఫ్. దెన్ మిక్కీ సెడ్, కమ్ మై ఫ్రెండ్, నౌ ఇట్ ఈస్ సేఫ్ ఫర్ అస్ టు ఇట్, హరీ అప్ బిఫోర్ ద ఫుడ్ డిసపియర్స్ ఫ్రమ్ ద డైనింగ్ టేబుల్. అప్పుడు మిక్కీ అంటున్నాడు, రా మనం ఇప్పుడు వెళ్ళి తినొచ్చు, ఇప్పుడు సేఫే, మనము వెళ్ళి తినటానికి, తొందరగా మళ్ళీ వాళ్ళు ఫుడ్ తీసేసేలోపు వెళ్ళి తిందాం పదా అంటాడు. అంటే చోటు అంటాడు, ఐ డోంట్ వాంట్ టు ఈట్, ఐ డోంట్ వాంట్ టు రిస్క్ మై లైఫ్, ఫర్ మీ మై విలేజ్ ఈజ్ వెరీ నైస్, మోర్ దెన్ మై ఇండిపెండెన్స్ ఈజ్, మోర్ దెన్ దాట్ మై ఇండిపెండెన్స్ ఈజ్ వెరీ ప్రెషస్ టు మీ. కెన్ ఎనీవన్ ఎనీ టైమ్ స్టే హియర్ లాంగ్, కెన్ ఎనీవన్ బి అలైవ్ ఇన్ ద డోర్స్ ఆఫ్ డెత్, ఐఎమ్ లీవింగ్ టు మై విలేజ్, బై బై అని చెప్తాడు. ఏమని, నాకు ఇక ఫుడ్ వద్దు, నేను ఇక్కడుండి నా లైఫ్కి రిస్క్ తీసుకోలేను, ఈ మా విలేజే చాలా బాగుంది, అంతకంటే కూడా నేను అక్కడ ఇండిపెండెంట్, నాకు స్వతంత్రం ఉంది, ఇక్కడ నాకు స్వతంత్రమే లేదు, అందుకని నా స్వతంత్రం మోర్ ప్రెషస్, నాకు ఎక్కువ ఇంపార్టెంట్ అది. కాబట్టి ఇక్కడ ఎవరైనా ఎక్కువ రోజులు ఉండటానికి వీలవుతుందా ఏమిటి? ఇలా ఉంటే ఎవరైనా ఇలా మాటికి ఎవరు కుక్క చంపుతుందా పిల్లి చంపుతుందా అని భయపడుతూ ఎన్నాళ్ళు ఉంటారు, కాబట్టి నేను వెళ్ళిపోతున్నాను మా విలేజ్కి, బై బై అని చెప్పి వెళ్ళిపోయాడు. సేయింగ్ దిస్ చోటు ర్యాన్ టువర్డ్స్ ద డైరెక్షన్ ఆఫ్ హిస్ విలేజ్. ఈ మాట చెప్పి చోటు వాళ్ళ ఊరు వైపు పరిగెత్తుకు వెళ్ళిపోయాడట. సో ఈ స్టోరీలో మోరల్ ఏమిటంటే, సింపుల్ లివింగ్ ఈజ్ బెటర్ దాన్ రిస్కింగ్ యువర్ లైఫ్. మనం సింపుల్గా జీవించటం, రిస్క్ తీసుకుని ఏదేదో స్టైల్గా ఉండాలి, ఇలా ఉండాలి, అలా ఉండాలి అనే కంటే సింపుల్గా ఉండటం మంచిది అని చెప్తున్నారు. హరే కృష్ణ. అది ఈరోజు